เตียนจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตี้ได้เปิดวิทยุ เปิดเครื่องฮับฟังกั๋นอยู่ตังบ้านตังจอง ตังหอตังเฮือน กั๋นอยู่ในเวลานี้เนาะ เวลานี้ก็เป๋นเวลาดี ตี 3 ป๋ายมาสักหน้อย ก็มาไหลฟังตังคืนของเฮานี่นะ มีหลายคืน ก็เดี๋ยวจะแจ้ง มาฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง ซึ่งก็รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เถิงเวลามาก็มาเข้ารายก๋าน มาเข้ารายก๋าน มาอู้จ๋านะ มาปบปะกับป้อออกศรัทธา ตี้เปิ้นนอนบ่หลับเนาะ กระสายกระสับ นอนอยู่ตังหอตังเฮือนเนี่ยกะ เตื้อก็นอนบ่หลับพ่อง เตื้อก็ตื่นมาจับพ่อง อันนี้ก็แล้วแต่ใผแต่มัน มันเป๋นรายก๋านวัดใจ๋วะ เปิ้นว่า รายก๋านวัดใจ๋จะใดตุ๊ลุง ก็ใผบ่ตื่นเจ๊าก็บ่ได้ยินเนาะ กั๋นตื่นขวายมอง 5 โมงนี่ยังแควนก๋านนี่ โต ตื่นเจ๊าใผได้มาฟังตุ๊หานนี่นะ แต่ก็มีสำหรับคนตี้เปิ้นนอนบ่หลับเนาะ เปิ้นก็ฟังแก้ง่อมแก้เหงา หรือว่าอย่างลุงหนันว่าน่ะ เป๋นเผินโกบผี เหมือนกับตุ๊ลุงไปนั่งอยู่ต๋ามหมู่หัวค่อมน่ะ ได้ยินเสียงตุ๊ลุงอบโปบบ่ไหนนะ ได้ยินอบโอบนะ อันนี้เปิ้นมาเป๋นโตเป๋นปิ๋นไหนน่ะเนาะ มันจะถอดวิญญาณมาเนาะ อันนี้มาเป๋นโตเป๋นปิ๋น คือรายก๋านสดๆ รายก๋านแรกเนาะ ศรัทธาญาติโยมตังหลาย เนี่ยก็ฟังกั๋นแก้ง่อมแก้เหงาไป ไปฟ้าวกายหน่ายเสียงยองเต๊อะเนาะ เอาละ ต๋อนนี้ไปตุ๊ลุงก่อนจะเอิ้นเอ่ยไปตังสถานีวิทยุตี้เปิ้นมีอันบุญคุณก็แก่โสตประสาทหูเฮานี่นะ ตุ๊ลุงจะไหว้พระเกินเนาะ สวดมนต์ก่อน เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับต๋นกับตั๋ว กับครอบกับครัว กับลูกหลานตันเต้าเนาะ ได้ขจัดปัดเป่าไอ้ฮ้ายไอ้ขาด หื้อหนีไก๋แสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมังคละ เป๋นมงคล เข้าบ้านเข้าจอง เข้าคุ้มเข้าฮู้เฮามาเนาะ หลวงบางเขาลุกแล้วบ่ หลวงบางปัญโญนันท์ 82 ปี๋แล้ว หลวงบางเนี่ย 83 ย่างแล้วก้า เป๋นคนแอ่วบางฮางน้อย เป๋นคนสูง เตียวได้ไปหมอ อยู่สันเมืองบุ แม่หลวงโอน เด็กหญิงโอนนี่ก็โทษตุ๊เนาะ นี่คนนี้ตุ๊ หลวงโอนนี่เป๋นคนนี่ยิ้มง่ายนะ กั๋นหันหน้าก็เป๋นหันเขี้ยวอะ หมายความว่าคือ ก็เปิ้นยิ้มดีนั่นแหละนะ หลวงโอนนี่ก็ตื่นเจ๊าลุกเจ๊า นักลาบุญเหมือนกั๋น แม่บุญพิน แม่บุญพินนี่ก็เป๋นขัวสะพานบุญ ตึงหลวงตึงหลาย อันนั้นหลวงเนาะ ใผตื่นมาก็ไหว้พระตวยกั๋น แต่ไปลุกมาเตอมันเจ๊าอยู่เนาะ แต่บางคนเปิ้นก็ได้ก๋านเป๋นหอมหมดแล้วนะ หยิบจักรมาพ่องแล้ว ต๋อนนี้ไปตุ๊ลุงจะนำไหว้พระเกินเนาะ ศรัทธาเนาะ ตั้งอกตั้งใจ๋แหละเนาะ ไหว้พระพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปันนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำไหว้พระสวดมนต์ไปปิ๊นตี้เรียบร้อยเนาะ ก็ขอบคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเนาะ อยู่กับวัดกับวา มีสรีทีฆา อายุหมั้นยืนยาวเนาะ อยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนานนะ แล้วก็ได้เผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้าไปเมินยาวนานเนาะ แล้วก็ขอหื้ออยู่ก้ำจูปู๋จาศาสนาไปเหิงเมินนาน เป๋นเนื้อนาบุญศรัทธาได้กราบได้ไหว้นะ แล้วก็ศรัทธาญาติโยมก็เฉกเช่นเดียวกั๋นเน่อ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวลำ กิ๋นน้ำลุง มีความสุขก๋ายสบายใจ๋ ปุ้นจากภัยไก๋จากเวร เป๋นก๋ำลังใจ๋กับป้อออกศรัทธาตี้ไปวัดไปวาบ่ได้ เอาบ้านเป๋นวัดเน่อ พูกนี้เฮาก็จะมีก๋านไหว้พระฮับศีลเนาะ โยงเข้าบาตรนะ สุมาพระเจ้าแก้วตังสามประก๋านเนี่ยก่ะ วันนี้ก็ฟังกั๋นไปก่อนเนาะ เอาวิทยุเป๋นกู่เป๋นกีมนะลุงเน่อ อยู่กับบ้านกับจองน่ะดีละเนาะ เฝ้าบ้านเฝ้าจองเปิ้น ลูกเต้าหลานเหลนเขาก็ไปก๋านทำงานเนาะ เฮาก็อยู่กับหอกับเฮือน เป๋นก๋ำลังใจ๋หื้อเน่อ แล้วก็ขออำนวยอวยโจคหื้อกับป้อก๊าแม่ขาย น้องนุ่งสุงซองลูกหลานตุ๊ลุงก็ดีนะ ตี้เปิ้นไปก๊าไปขาย ซื้อขายไล่ล่องไปซื้อกาดเหนือมาขายกาดใต้ เปิ้นอยู่ได้ เฮาอยู่ได้ บ่ก๊ากำไรเกินควร เปิ้นก็เอาไปเลี้ยงลูกเลี้ยงผัว เลี้ยงลูกเลี้ยงเมียเปิ้นเนาะ เอื้อเฟื้อเผื่อแผ่ อุดหนุนจุนเจือกั๋นไป ศรัทธาญาติโยมตังหลายเนาะ เปิ้นว่ามีความเผื่อแผ่กั๋นนะ เผื่อแผ่กั๋น เอาละ ต๋อนนี้ตุ๊ลุงก็จะได้ประกาศตังคืนก่อนเน่อ เดี๋ยวจะลืมแถมเนาะ ตุ๊ลุงมันขี้ลืมนะ ก็ขี้ลืมมันก็โทรมาจี๊ขี้ข้างกั๋นพ่องเน่อลุงเน่อ คนเฒ่าแต๊มันขี้ลืม ขอบคุณสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์เน่อ วัดฝายหิน ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ โอ้ย วันนี้เปิ้นขางเพลงเขาเจ้าเน่อ เป๋นตี้ถูกอกถูกใจ๋ อี่แม่อยู่ปู๊น แม่บุญยง กันทะวงศ์ อยู่สันทราย หนองจ๊อม โทรมา โอ้ ติดอกติดใจ๋ ม่วนดี ตุ๊ลุง เพลงมันม่วน ก็ม่วนก็ฟังกั๋นไปเนาะ พูกก็ฟังแถมอะกะนะ แล้วก็ขอบคุณตังสถานีวิทยุของคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงปอพระครูสุจิตตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง คลื่น FM 100.25 เมกะเฮิรตซ์เนาะ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา ทวีเจริญ โชติธัมโมเนาะ วัดสันโค้ง ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย ฟังกั๋น สามอำเภอนะ ฝาง ไชยปราการ แล้วก็แม่อาย ฟังกั๋นได้ครอบคลุมกั๋นหมดเน่อ ตั้งแต่ตาตอนลงไปเน่อนะ ปี้น้องไต ปี้น้องเมือง ปี้น้องยอง ฟังกั๋นได้หมด แม่อุ๊ย แม่คำเขาก็ฟังนะ แม่สุงคา แม่คำ แล้วก็สถานี อันนี้ของป้อดม เปิ้นจะฮับ 4-5 โมงปู๊นกั๋นเน่อ แลงเปิ้นตี้ฮับ 4 โมงเถิง 5 โมง บ้านทุ่งเรดิโอ แล้วก็สถานีแดนดินถิ่นล้านนา โดยคุณรุจิสมบัติ เงาคำ ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ 103.50 และก็มนต์เสียงธรรมจากแม่แจ่ม 106.25 โดยเมตตาบารมีธรรมหลวงปอพระครูมงคลวิสิทธิ์นะ หลวงปอเจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเน่อ ตุ๊ปีอุทัยเปิ้นก็เป๋นเจ้าหน้าตี้เทคนิค ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย น่านฟ้าเรดิโอ น่านฟ้าเรดิโอนี่เปิ้นก็ 101.75 เมกะเฮิรตซ์นะ อันนี้เปิ้นก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย เปิ้นก็อยู่ตังในเมืองปู๊นนะ อยู่ตังในเมืองปู๊นเนาะ แล้วก็สถานี 98.75 นี่ก็คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเป๊าเน่อ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปี วรมานิต เจ้าอาวาส ท่านอาจารย์ชวลิต ชัยวังโส พระเจ้าหน้าตี้ลิงก์สัญญาณไป 90.75 เมกะเฮิรตซ์เน่อ นี่ก็วิทยุ ชุมชนคนเหนือเขื่อนนะ ก็ตั้งอยู่ตี้อำเภอฮอดปู้นเน่อ ครอบคลุมอำเภอฮอดดอยเต่านะ ก็ฟังกั๋นไปเนาะศรัทธา แล้วก็ขอบคุณเปิ้นฟังตางแอปตางไลน์ตางระบบอินเทอร์เน็ตตวยทั่วโลก อ้าว ก็ฟังกั๋นไปศรัทธา เอ่ยไปแล้วเน่อ ขอบคุณตางเจ้าหน้าตี้ทุกคืนตวยเนาะ ตี้เปิ้นได้ลิงก์สัญญาณไปฟังกั๋นไปนะหลวงเน่อ ขอบคุณเน่อศรัทธาตี้เปิ้นโทรกั๋นมานะ เจ้าเปิ้นก็โทรกั๋นมา บ่ว่าจะเป๋นแม่บุญยง กันทวงศ์ สันทราย หนองจอม ฟังตลอดอี้ลอ แม่ไพร ตั๋วแทนปี้น้องบ้านขว้าง โทรในรายก๋านมันบ่ติดตุ๊เนี่ย เลยโทรมาก่อนเนี่ยเนาะ น้องเบล อันนี้ผู้สื่อข่าว ขอบคุณน้องเบล เจ้า อันเพลงมันตี้เฮาเปิดไปนี่นะ มันแฮง ความระดับแฮงมันจะเต่ากั๋นเนาะ เพลงนั้นมันเบาเนาะ ตุ๊ลุงก็เล็งไปนะ เล็งไปก็เดี๋ยวเพลงตี้สองมันแฮงเหมือนเก่า มันก็เลยดัง แล้วเดี๋ยวเพลงมันเบาไปเนี่ย มันก็เลยแบบเปิ้นมาบอกสัญญาณเนาะ ขอบคุณน้องเบลนะ หลวงพ่อมานิตตวย วันนี้จะได้ถวายก๋านต้อนฮับหลวงพ่อมานิต ถาวโรนะ สำนักสงฆ์ฮอมบุญ เปิ้นจะไปฮับเอาแม่น้อยบุญยง แซ่พันธุ์ นี่ ปี้น้องบ้านป่าเหง สันก๋ำแปงยา แม่วิไลปัญโญเขาเนี่ย แล้วก็แม่จันสม พันธุ์สมบัติเขานะ เปิ้นจะมาตี้วัดปากตางเจริญ แล้วก็จะพดขึ้นมาไหว้พระธาตุตวยอี้ลอ ตี้วัดพระธาตุดอยน้อย ไปหลายตี้อยู่ ต้องขอขอบคุณมา ณ โอกาสตี้นี้ตวยเนาะ แล้วก็ศรัทธาญาติโยมเปิ้นก็มาฟังกั๋นหลายอยู่ โอ้ ตังอันปี้น้องศรัทธาตี้เปิ้นอยู่ใก้อยู่ไก๋ เปิ้นก็โทรกั๋นมา ก็ตุ๊ลุงก็กดวางไปก็มี ซำเตื้อมันซ้อนก็มี แต่ว่ามันโทรในรายก๋านบ่ติด นั่นเปิ้นก็โทรมาก่อนนี่ก็มีเนาะ ก็วันนี้ก็เป๋นวันตี้ 6 วันนี้เน่อศรัทธาเน่อ วันศุกร์ตี้ 6 แล้วก็เดือนแฮม 6 ค่ำตวย นี่ โอ้ วันเวลาก็โวยแต๊ ศรัทธาญาติโยมตังหลาย งานตี้วัดพระธาตุดอยน้อยก็งานเล็ง ว่าศาลาเข้ามาสามหมู่สี่หมู่ก้า ตังศาลาปูกระเบื้อง ศาลาช่างไฟ ศาลาอลูมิเนียม เฮ้อ บ่ใจ้ก้า ฮาวอะ ฮาวนี่เปิ้นหยัง สแตนเลส ศาลาป่อง ศาลาป่องก็ช่างต่องเนาะ ช่างต่องนี่เปิ้นอยู่ปู๊นโด ช่างต่องนี่เปิ้นฮับศาลาไม้ ปี้น้องศาลายองเฮานี่นะ เปิ้นอยู่ป่ายาง ชักขะน้อยป่ายางปู๊น โต้ ขายขนมจีนตวย ว่าตุ๊ลุงสั่งมา 4 กิโล มาเลี้ยงพระน้อยเขา แล้วก็เอาน้ำ เอาอันนี้กะ ป๋ากับนี่กะ แป๋งน้ำมันน่ะเหมาะ ศาลาเปิ้นก็ ปิ๊กปอค่ำปอมือน่ะ ตุ๊ลุงสวดมนต์บ่ทันจบไหน ก็หมามาเห่าอย่างนั้นเลย ไอ้น้องหมาหมู่นี้เนาะ เปิ้นว่า ศาลาช่างต่องไปหารถก็บ่ได้ หมามันแวดหน้าแวด ก็เยี่ยมเอาค้อนปั่นก็ไอ้เนาะ มันหมาหมู่นี้ในก๋านเฮาโกงมันสมัยละ ไปล้อมหน้าล้อมหลังวันนี้ กั๋วตุ๊ไปส่งไปตี้รถกำร้อยเนี่ย ศาลาต่อง เฮาก็มาส่งศาลาต่องมาตี้รถ ปิ๊กปอค่ำปอมืด เยียะจุนแห้นแล้ว ไอ้เนี่ยว่า โธ่ โอ้ ก็ขอบคุณเน่อ ศาลาไม้นะ ช่างต่อง ช่างต่องนี่เปิ้นอยู่ชักขะน้อยป่ายางนะ โอ้ ศาลาก็มีหลายเน่อ หลายกลุ่มหลายศาลา มีแป๊วศาลาแดง ช่างแดงนี่เปิ้นอยู่ปู๊นเน่อ อันนี้ช่างไฟอยู่หนองหล่อง เปิ้นก็มาเป๋นช่างไฟ ศาลาคม เขาอยู่เหล่าป๋วยอะ ศาลาคมนี่กับเมเปิ้นมาโล เปิ้นมาปูกระเบื้อง ศาลา ตังอัน เพราะมันหลายตี้เนาะ ศาลาแดง อันนี้แดงยองก็มีนะ ศาลาแดงยอง เปิ้นอยู่ปู๊น ห้วยปันจ้อย ศาลายอง ศาลาเมือง ศาลาปี้น้องไต นักขนาดนี้ปี้น้องไตนะ ตั้งแต่โบกฉาบเนี่ย แม่นศาลาปี้น้องไต โอ้ โต้ ฝีมือเน็ตเน่อ ปี้น้องไตนะ โอ้ โฮงหลังนี่ ถ้าใค่ว่าแล้วไอ้ศาลาปี้น้องไต แต่กะมนอะ โครงเหล็กก็แม่นเนี่ย ศาลามุงนี่ปู๊นน่ะ แม่ออนปู๊นน่ะ บ้านนั้น ปออาจ๋ารย์ ปอนานครับปู๊นน่ะนะ วันพูกก็จะห่างแล้วเนาะ ศรัทธา วันนี้ก็เก็บงานละ ผูกกับป้อจ๋ารย์เขา ศรัทธาคนเฒ่าคนแก่ก็จะมาห้างโค มาแป๋งกระโจมสืบจะต๋านะ วันตี้ 8 วันศีลก็จะตานแล้ว ศรัทธาเอ้ย จะตาน ตานโฮงละ ขอบคุณแม่ทองสาย หลวงคำอ้าย นี่เนาะ แม่ทองสาย หลวงคำอ้าย เปิ้นอยู่บ้านดอยแก้ว ดอยแก้วลายจอมตองนี่นะ เป๋นเจ้าภาพสังนึ่งแก่นเน่อ 500 บาท ยินดีเน่อ ขอบคุณหลายๆ นะ แล้วก็โยมเปิ้นอยู่ปู๊น อยู่ดอยน้อยพัฒนา ต๋ำบลหนองหาน เปิ้นก็ฮับนึ่งแก่น ขอขอบคุณมา ณ โอกาสตี้นี่ตวยเนาะ เอาละ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็เข้าในสู่รายก๋านเฮาเนาะ ตุ๊ลุงก็เอานี่มาอ่านเหลือเกิน ศรัทธาญาติโยมนะ โอ้ เอามากึ๊ดผ่อนี่นะ อาก๋านเฮานี่มันเดิมๆ มันหมดแฮงพ่องนี่นะ ศรัทธา มันหมดแฮงพ่องหยัง ถ้าตวยก็เป๋นปิ๊เข่ากา กั๋นเป๋นปิ๊เข่านี่เยียะกาก๋านเนี่ย บ่กิ๋นข้าวกิ๋นน้ำเนี่ยนะแกเน่อ คนเฮาเดี๋ยวนี้ซ้ำเติมหลิ้นเฟซหลิ้นไลน์ละอ่อนนะ จ๋นลืมกิ๋นข้าวเจ๊าข้าวงายข้าวตอนนะ ถ้าเตอนี่เป๋นปิ๊เข่านะ คือใจ๋ฮู้ว่า โอ้ ข้าวบ่ตกต๊องสักเม็ดตวยเนี่ย โปดโตต๋าเหลืองเมืองมืดหมดเน่อ ดีบ่ดีก็จะเป๋นปิ๊ เป๋นลุม เป๋นปิ๊เข่า เป๋นปิ๊เข่านี่ข้าวบ่ตกต๊องอะนะ ข้าวนี่เป๋นยาติ๊บนะ ศรัทธาญาติโยมตังหลาย กั๋นใผเบื่อข้าวนี่ไปอยู่ได้ ข้าวนี่กั๋นมันตกเถิงต๊องเป๋นยาติ๊บนะ กั๋นเฮาอยากกิ๋นข้าวนี่ เอายานี่มากิ๋น มันตึงบ่หาย ก็มันก็ใค่อยากต๊อง มันฮ้องจ๊อกจ๊อกจ๊อกอยู่ฮะ ค่ำคืนนี่นะ ก็เฮาฟังต๊องเฮานะ จ๊อกจ๊อก ต๊องมันฮ้อง เออ อดไว้เกิน ผู้เกินนี่เนาะ แล้วก็กั๋นว่าเฮาหมดแฮงนี่ มันมีอาก๋านจะหื้อพ่อง นึ่ง ความเหน็ดเหนื่อยเมื่อยล้าตางจิตใจ๋ตวยเนี่ย เกิดจากความเครียดพ่องอี้นะ ความเครียดอี้เนาะ แล้วก็ความกังวลส่งผลหื้อสมองของเฮานี่นะ ถูกใจ๊งานอยู่ตลอดเวลานี่ แล้วก็ส่งผลไปเถิงอาก๋านนอนบ่เปียงปอตวย เอ๊ะ มันคือแล้วตุ๊ลุงก็นอนบ่หลับนะ นอนบ่หลับเหาะ เผลอหูคิงหลับไปหน่อยนึ่งก็ฝันเปิ้นไล่ติดว่ะ ใจ้ไหม ฝันเปิ้นไล่ติดก็ไปแหมบตี้ไหนก็ไปหลบไปซ่อนตั๋วอยู่ไหน มันก็ตวยมาอยู่ว่ะ โอ้ นี่อย่างใดเนี่ยนะ เออ สะดุ้งตื่นมา เออ หลับหื้อหน่อยเดียวนาฬิกาปลุกหื้อแล้ว ต๋อนนั้นบีบกบบีบส่องผ่อนาฬิกายังบ่เถิงเต็งดีเลยนะ ยังนอนบ่หลับตวยนะ เออ กระวนกระวาย มันก็บ่ได้กึ๊ดหยังนะเนาะ ข้อตี้สองนะ อาก๋านเหน็ดเหนื่อยเนี่ยมันเป๋นจาใด หมดแฮงเนี่ยเป๋นจาใด สอง ข้อตี้สองนี่เปิ้นว่าอาหารกินไม่เพียงพอ กิ๋นอาหารกิ๋นหลายๆ เข้านะ หม่ำๆๆๆ กิ๋นหนักๆ เข้าตกต๊องเถิงเป๋นยาติ๊บ อาหารก๋านกิ๋น ซ้ำเตอก็ก๋านกิ๋น ก๋านกิ๋นอาหารเป๋นเวล่ำเวลา กิ๋นปอเปียงพ่องต่อความต้องก๋านนะ แต่ก็อาหารกิ๋นกั๋นลังลำเนี่ย เออ มันเข้าวิดไปก้ายนะ แต่ต้องก๋านแต่ละวันนี่ ข้าวนี่มีประโยชน์ต่อร่างก๋าย ทำหื้อมีประสิทธิภาพในก๋านร่างก๋ายตี้ใจ๊งานได้อย่างเต็มตี้นะ หื้อ หรือว่าเสื่อมถอยความสามารถลงนะ นี่ข้าวนี่กิ๋นหนักๆ เน่อ นะ กิ๋นข้าวหลายๆ แล้วก็น้ำนี่ก็เป๋นยานะ กิ๋นน้ำหนักๆ ซะนะ นะ กิ๋นน้ำ กิ๋นข้าว กิ๋นน้ำเนี่ยนะ กิ๋นข้าว เปิ้นว่าปุคคละผู้ใดหื้อข้าวหื้อน้ำเป๋นตานนี่นะ เหมือนกับหื้ออายุ หื้ออัน หื้อก๋ำลังนะ ก๋านเฮากิ๋นข้าวแล้วมีก๋ำลังเนาะ ข้อตี้สาม ข้อสุดท้ายเนาะ ศรัทธา ข้อตี้สามนี่แปลว่า ก๋านไม่เคลื่อนไหวร่างกายนะ ความสามารถในก๋านฮับออกซิเจนนี่นะ ก็จะลดประสิทธิภาพลงนะ ทำหื้อพลังงานของเฮาลดต๋ามตวย เออ เนี่ย ก็คือว่าความเคลื่อนไหวก็คือว่าเยียะก๋านทำงานไปออกก๋ำลังพ่องเอกอะเนาะ โอ้ ตุ๊ลุงนี่หลายวันน่ะเนาะ บ่ได้เตียวขึ้นดอยลงดอยนะ นะ บึดเอาไอ้กำเนาะ มันเท่าว่าออกก๋ำลังไขคออะ คอเฮานี่กั๋นมันนั่งมึนลำไปก้า จุกมึนลำไปก้าเนี่ย มันบ่ได้ออกก๋ำลังไขคอดอก เตียวขึ้นเตียวลงหื้อพ่อง เป๋นก๋านออกก๋ำลังไขคอ ค คอแข้งคอขานี่ก่ะ ศรัทธาเนาะ เนี่ยเป๋นก๋านตี้ว่าฮับออกซิเจน หื้อมีออกซิเจน กั๋นเฮากิ๋นแล้วก็นอน ผีปันปอนวันเจ็ดเตยอะ บ่ได้นอนไหวกำ ว่าหลิ้นได้เนาะ แล้วก็ก๋านบ่คุ้นเคยกับอาก๋านขาดก๋านกระตุ้นจากก๋านเคลื่อนไหว นี่ ก๋านเคลื่อนไหวนี่นะ ส่งผลหื้อร่างก๋ายของเฮาเกิดอาก๋านเหนื่อยอ่อนนี่ แล้วก็ฮู้สึกหมดแฮงได้ นี่ อันนี้ต้องขอบคุณผู้ตี้แนวทาง หื้อแนวทางนะ ในก๋านฮักษารูปก๋ายหื้อแข็งแรงเน่อ ขอบคุณแม่เดือนเพ็ญโตย ทิมหวัง ส่งมาหื้อนะ อันนี้ก็เซาะหานิทานมีเตือนน้องเบล น้องเบลว่าเล่านิทานม่วนดีตุ๊ลุง เอาไว้หั้นก่อนเนาะ เอาอันนี้มาว่าต๋ามกำนึ่งก่อน ศรัทธาญาติโยมตังหลาย ว่าไป ว่าไปนะ ว่าไปเลยๆ ศรัทธาญาติโยมนะ เอาหยังมาว่า เอาอันนี้กำบ่าเก่าเล่าไว้ อันนี้เอาของแม่น้อยกาดนัดมาว่า กำก่อนเน่อ ของแม่น้อยกาดนัดนี่นะ แม่น้อยกาดนัดนี่เปิ้นก็ปิ้นหนังสือมา เป๋นกำบ่าเก่าเล่าไว้นะ ศรัทธาญาติโยมตังหลายนะ ความอยาก อยากของคนนี่อยากหยังพ่อง อยากเป๋นตุ๊ก หื้อเป๋นนายคน นายคนนี่นะ ศรัทธา เป๋นหัวหน้าคนนี่มันอยาก ลองไปถามป้อหลวงเขาลอ คนตึงบ้าน จะหื้อมันเหมือนใจ๋คนเดียว มันเป๋นไปบ่ได้ เหมือนกับตุ๊ลุงอะ คนตึงบ้านเนี่ย ตั๋วนั้นจะเอาอย่างอั้น ตั๋วนี้จะเอาอย่างอี้ เนี่ยมันจะว่าเหมือนกั๋นหมดเลยเนาะ อันน่ะดีแล้วตุ๊ ดีแล้ว อันน่ะ อันน่ะ พ่องว่า เออ ปึงใจ๋ทำไมอะ นะ เปิ้นว่าใค่เป๋นตุ๊ก หื้อเป๋นนายคน ใค่สาละวนนะ ใค่สาละวน หื้อมีเมสอง มีเมสองนะ อยากใค่เป๋นคนจ๋องหอง หื้อเฮนกฎหมายเน่อเนี่ย ปุโต คนตี้เฮนกฎหมายน่ะ เปิ้นเป๋นทนายโล ไปปรึกษานะ ก๋านไปปรึกษาบ่ได้นะ เสี้ยง 500 กั๋นนะ ศรัทธาเนาะ เดี๋ยวนี้ถ้าเถิงได้บ่ได้หมดเนาะ เสี้ยง 500 กั๋นนะ ไปปรึกษาทนายเนี่ย หมาขบไก่นี่ไปปรึกษาทนายนี่เนาะ เอิ้นแต่ปรับแล้วนี่ เดี๋ยวทนายง้างใส่ไปมีเนี่ย กฎหมายอยู่ในมือเปิ้นนะ ศรัทธาญาติโยม ก่อนนี่เปิ้นว่าโด เปิ้นว่ากษัตริย์กำนะไก้นะ เปิ้นว่าก็คือกฎหมายอะ คือกฎหมาย เฮาว่า 10 กำ บ่เต้าว่าเปิ้นกำเดียวนะ ศรัทธา รอบๆ ขึ้นโรงขึ้นศาลน่ะนะ เนี่ยนะ อยากจะเป๋นคนจ๋องหองหื้อเฮนกฎหมาย อยากจะฉิบหายหื้อกิ๋นอีกาดำหน่อย อีกาดำหน่อย มันจะได้ฮะ ใค่ฉิบหายนี่นะ ใค่ฉิบหายเป๋นนายประกั๋นก้า อันนี้เปิ้นเขียนไว้นะเนาะ อยากจะเป๋นนายฮ้อยหมั่นก๊าสิ่งของ นี่ อยากจะมีเงินมีทอง ก็หื้อเยียะนาขายข้าว แต่ก็บ่เยียะนาขายข้าว โอ้ย ตางเมืองฝางเป๋นลำเป๋นโลย อินดู ฝนมาตกใส่ข้าวเปิ้น แต่เปิ้นบ่เกี่ยวแล้วอะนะ เนี่ย อยากจะเป๋นได้เงินได้ทอง มีเงินมีทองร่ำรวย ก็ขอหื้ออัน เจอกั๋นเยียะนาแล้วขายข้าว ข้าวนี่มันคนกิ๋นดู ศรัทธาเนาะ ข้าวนี่มันคนกิ๋น อันตี้วัดนี่ก็อย่างกิ๋นนัก อย่างฉันนักเนาะ เพราะว่าพระน้อยพระเณรเขา ดีก้าตักบาตรเทโววันนั้นน่ะ กักตุนไว้จะหลายเฮ้ย กั๋นพระเณรเฮาหน่อยก็นะแก่เหมือนกั๋นเนาะ อันนี้มันบาตรใผบาตรมันนี่เนาะ เอามารวมกั๋นก็ได้จะหลายอะ ก็ยังแควนหน่อยนะ ก็แต่มาเสี้ยงแหมพุกนี่ก่ะ เดี๋ยวเข้าวัดอันนี้แจเล่งอันนี้มันมีโฮงตานนี่ แล้วก็อยากเป๋นนายเป๋นเจ้า หื้อมันเฮนความฮู้ นี่ คนเฮานี่มันอยู่ตี้เปิ้นนั่งออฟฟิศก้า เปิ้นนั่งเป๋นนายธนาคารก้า เปิ้นเฮนสูงมาโดเนาะ โอ้ เปิ้นเฮนสูงมา เปิ้นฮู้ ความฮู้เปิ้นเลิก เป๋นนายคน เจ้าคนนายคนนี่นะ นะ อยากเป๋นคนตี้เจ้าชู้ หื้ออย่าหวงแหนน่ะ ใจ๋อย่าหวงแหนเนี่ย แล้วก็อยากเป๋นคนหัวแข็ง หื้อเฮนตางเปรตนี่ อยากเป๋นผีเปรต หื้อลักกิ๋นของสงฆ์ อันนี้นะ ศรัทธา เนี่ย เฮาลักกิ๋นของสงฆ์ ปล่อยหื้อเปิ้นปรุงอนุญาตได้ไงเนาะ ตุ๊ อันเนี้ยขอเน่อเนี่ย เออ เอาเนาะ กิ๋นเนาะ กิ๋นเลย มีบาปเนี่ย ก็กั๋นนี่ลักเม็ดกิ๋นนี่เปิ้นอนุญาตเนี่ยนะ จั่งได้ตานสายตานเตนนะเนาะ อยากเป๋นผีเปรตหื้อไปลักกิ๋นของสงฆ์ว่ะ เนี่ย ของสงฆ์นี่มันแจ่มฮ้ายดีนะ ของสงฆ์เนี่ย ซ้ำเตอก็ของวัดของวาก็ต๋ามเต๊อะ ถ้วยใบนึ่งแตกใบนึ่งเปิ้นใส่ซองกั๋นนะเมื่อก่อนนะ เดี๋ยวนี้จะหื้อหมดนะ แล้วก็อยากลงอเวจี ทำกรรมตังห้า กรรมตังห้ามีหยังพ่องอะ อยากขึ้นสวรรค์จั๊นฟ้า หื้อหมั่นฮักษาศีลตาน นี่ หื้อฮักษาศีลตานนะ ศรัทธาญาติโยมนะ หมั่นนะ ใค่ขึ้นสวรรค์จั๊นฟ้านี่นะ หมั่นฮักษาศีลตานเนี่ย เฮาจะไปตี้ไหนก็ฟังลอ ศีลเปิ้นตึงสรุปไว้ลอ หรือว่าเปิ้นว่าในเมืองมนุษย์เนี่ยมีตางสามเส้น ตางสามแพร่ง เฮาจะไปเมืองสวรรค์ก็ต้องเริ่มต้นในเมืองมนุษย์เนี่ย จะไปเมืองนิพพานก็เริ่มต้นกั๋นตี้เมืองมนุษย์เนี่ย จะลงสุด เฮาจะดิ่งไปหม้อนรกอเวจีก็เริ่มต้นในเมืองมนุษย์เฮาเนี่ยนะ มันเป๋นตางสามแพร่งนะเนาะ อยากจะไปนิพพานหื้อหมั่น หื้อหนีเมมาบวช เอาแล้ว ใผจะหนีเมมาบวช เอา อยากจะไปนิพพานนะ เปิ้นว่านะ ใค่ขึ้นสวรรค์จั๊นฟ้าหื้อหมั่นฮักษาศีลตาน ใค่ไปนิพพาน อยากไปนิพพานหื้อหนีเมออกบวช พระพุทธเจ้าเปิ้นก็อ่านดู เปิ้นละนางปิมปาลักษ์ ลาหุล เปิ้นไปหันนางสนมตังหลาย นอนกั๋นพ่องก็น้ำลายย้อยตุ้ยๆ พ่องก็นอนขุนพ่องเอี้ยนะ เปิ้นเบื่อหน่ายสงสารดู นัดนายชนะเนาะ เอาม้ากันทัพปะ เปิ้นม้าหยังก็ ขี่ซานบ่ ซานข้ามก๋ำแปง ปุโต พญามารมาตะไว้ว่า ไปเมิน ไปเมิน แถม 7 วันต้านจะได้เป๋นมหากษัตริย์ต๋าแล้วเนี่ย เปิ้นก็ไปจ๋นได้ ไปก็ไปปลงผม ตัดผม แล้วก็เลยบำเพ็ญบารมีธรรมได้ 6 วสา ทำทุกขกิริยานะ ทรมานต๋นโต จ๋นอดข้าวได้ 49 วันเนี่ย เปิ้นว่าตาน 49 ก่อนเนาะ เอาจ๋นร่างก๋าย พระวรกายซูบผอมเนี่ย จ๋นว่าพระอินทร์มาดีดสีตี๋เป่าเนาะ ดีดซึงว่าสายนึ่ง มันคิงละไปติ๊ง ติ๊ง ติ๊ง มันจะปุ๊ดอะ สายเหรอ ตุ้ม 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 มันเสียงมันยานอะเนาะ ตึง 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 มันเสียงมันยาน เอา มอกปานก๋างแล้ว มอกปานก๋างแล้วจะหื้อ ตึง ตึ ตึง ตึง ตึ ตึง เออ เอาเสียงเนี่ย เอาเนี่ย เอาเนี่ย ไอ้น่ะ ก็เลยมาเอาสายก๋าง ปฏิบัติสายก๋าง ก็เลยบรรลุเป๋นพระสัมมาสัมพุทธเจ้านะ ศรัทธาเนาะ เนี่ย แล้วก็ศรัทธา เนี่ย แม่หลวง หลับแล้วก่า แล้วก็อยากไปนิพพานหื้อหนีเมมาบวช อยากหื้อเปิ้นอ้างเปิ้นโอด หื้อหมั่นทำความดี นี่ หมั่นทำคุณงามความดีนะหลวงเนาะ ความดีไม่มีขาย ถ้าใครอยากได้ต้องทำเอง นี่ ความดีนี่มันจะมีขายเนาะ หมู่กาดเฮาเนี่ย ไปเลาะซื้อเลาะ ไปมีตี้ไหน ป้อก๊าแม่ก๊าเปิ้นมาขาย ความดีต้องทำเองเนาะ ดีไปเยียะจาใด ดีก็เป๋นดีของคนสังคมเฮาอะนะ เป๋นคนดีของสังคม บ่ลักเล็กขโมยน้อย เป๋นคนดีจ้วยเหลือเฟือฟายปี้น้องจาวบ้านเนาะ ขวนขวาย ไวยาวัจจะไมย เปิ้นมีก๋านมีงานก็จ้วยเปิ้นเนี่ยก่า เป๋นคนดีของสังคมนะ ศรัทธาญาติโยมตังหลายนะ ใค่เป๋นตี้เปิ้นอ้างเปิ้นโอด หื้อหมั่นทำคุณงามความดีเนี่ย แล้วก็อยากได้ฝาจี้ แม่หลวงฮู้จักก่าฝาจี้อะ นะ ฝาจี้เนี่ย สำเต็กเปิ้นสานเนาะก็มีนะ เอาไม้ไผ่มาจักแล้วมาสาน ฝาจี้เปิ้นเอาโขบอาหารนะก่า บ่หื้อแมงมุมมาตอมนะ เปิ้นเลยก็เปิ้นเอา เปิ้นสานพ่องเตอก็มันเป๋นยาง เป๋นพลาสติกพ่องอี้นะ อยากได้ฝาจี้นี่หื้อไปซื้อเอาบ้านจกปก มันมีตังใดบ้านจกปก สันจกปก ติไป หื้อไป บ่าหื้อไปสันจกปก นี่ อยากได้ครกหื้อไปบ้านงิ้ว นี่ ไปบ้านงิ้ว เปิ้นถนัดขายครกกะ เฮาไปตะแน่ซะนะ ตุ๊ลุงไปเมินน่ะเนาะ เตี้ยมันจะมีหั้นนะ เปิ้นขายครกกั๋นเฮ้ย ตี้ตะหมู่เมืองตากนี่ก็หั้นเนาะ เปิ้นแป๋งขายเนาะ เมื่อก่อนนี่ครกไม้เนาะ นะ ครกไม้ แล้วก็เฮาตำเนี่ยก็นานเหล็ก อันนี้ปี้ต๋าปี้ปอนี่ เต็ดเอาอะนะ เต็ดเอาแกนล้อ มันเป๋นแกน มันจะแกนล้อมก่อนแล้วมันเป๋นแกนเนี่ย มันเป๋นเหล็กนะ เป๋นเหล็ก ตำปี้ก็นานเหล็กแค่นะ ก็ไปมีครกหินมานี่ก็ มันเหล็กง่ายพอ อยากได้สิ่วเนาะ สิ่วตี้เปิ้นเอาเจาะนั่นน่ะ สิ่วนี่ ของสั่งเนาะ อยากได้สิ่วหื้อไปล่องไฮ่ มันมีตังใดบ้านล่องไฮ่เนี่ย ฮะ อยากหื้อได้ไซ หื้อไปซื้อบ้านสันป่ากัง สันป่ากังมีอันใดฮะ สันป่ากัง ไซมันมีหลายอย่างนะโลมเนาะ คันเฮาก็ได้ป๋าใหญ่นะ ก็เอาไซหัวหมูนะ มันต๋ามันห่าง ก็แล้วว่าเฮาก็ได้ป๋าป๊อกป๋าน้อย สุมาเนี่ยมันจะอุบาปนะ ก็เอาไซมหลอดนะ ไซมหลอด ไซมหลอดนี่เปิ้นเอาไม้แก่โล แป๋งตั๋วสานมันน่ะ งามันเอาไม้หนุ่ม ป๋าใหม่มาถามว่า อันตังในนั้น เอาด้วยเข้าไปได้ เออ ลองไปถามคนเฒ่าคนแก่ตังในบ่ลอ ป๋าก็สลัมเข้าไป ออกบ่ได้อะ ไม้งาหนุ่มเนาะ เมื่ออันเตอนั้นก่อนนะ ปุโต ก่อนปูป๋ามันหนักสะท้าเนาะ เปิ้นเอาแป๋งห้ากั๋น ห้าหอมอะ อยากได้ไซหื้อไปบ้านสันป่ากังนะ กันใค่ได้จ๊างนะ หื้อไปบ้านปังละนะ บ้านปังละมีตังใด หื้อไปปังละใค่ได้จ๊างนี่นะ ปุโถมแจ่มแฮมดีนะ จ๊างนี่นะ เมื่อก่อนเนี่ย ตุ๊ลุง อันเนี่ยนะ ตุ๊ลุง อันนี้กะ เปิ้นเลี้ยงจ๊างกั๋นว่ะ ตุ๊ลุงสิงห์คำ จักรวโรเนี่ย หนองหอยเก่าอะนะ คนเฮาต่างมีประวัติเหมือนกั๋นหมดเนาะ แต่ตุ๊ลุงหนองหอยเก่านี่ เปิ้นขี่จ๊างอะ เป๋นควาญจ๊างนั่นน่ะ ปุโถม บ่ใจ้ธรรมดานะ หันว่าตั๋วน้อยๆ อะนะ บังคับจ๊างได้นั่นน่ะ ขี่จ๊างเลี้ยงจ๊างกั๋นว่ะ เนี่ย เปิ้นเป๋นควาญจ๊างเนาะ มีขออันนี้ เอ้ย มันมีประวัติเหมือนกั๋นหมดแหละ อย่างตุ๊ลุงเนี่ยขับล้อนี้ เอางัวล้อ เกยเอาล้อไปค่อมมาหลายเตื้อนั่นน่ะ เลี้ยงลากเฟืองนั่นกะ ไปลากเฟืองก็ตางมันเบ่งอะเนาะ เฟืองนี่มันตางนี่มันคาน อย่างมันสูง อย่างเฮาขี่จ๊างอะเนาะ เบิ่งเบย เบิ่งเบยไปก็เดี๋ยวก็ลุงหวาม บดโต้ เฮาก็เป๋นหัวโง่เนาะ โง่มันจ้วยเหลือตั๋วเก่าบ่ได้ บิดออกกำเดียวอะ เฮาก็กั๋วมัน เออ ขึ้นมันบิดออกกำเดียวแหละ โง่มันห่วย เออ ใค่ได้จ๊างนี่ไปปางละเนาะ บ่ใจ้ว่าไปลำปางนะ ไปปางละ โอ้ ปี๋ 2 ปี๋ก่อนน่ะเนาะ หลวงปู่ พระเดชพระคุณหลวงปู่ เปิ้นป่อยจ๊างเป๋นตั๋ว ศรัทธา ไถจ๊าง ป่อยเข้าป่าเลยนะ ศรัทธา ป่อยปู้นน่ะ อมก๋อยปู้นน่ะ ป่อยจ๊าง เปิ้นจ๊างนี่ตั๋วนี่เป๋นแสนน่ะหลวง นะ เนี่ย ตุ๊ลุงว่าน่ะ วันนี้อาบน้ำเว้ย เนี่ย จ๊างกาบ่เป๋นแสน บ่ยอมอาบ จะนอนโดยไผเว้ยอะ แล้วก็ศรัทธา อยากได้สละนะ สละนี่ติดต่อ รพช. รพช. ก็สละเนาะ รพช. นะ อยากได้สร้อยคอนะ หื้อไปซื้อในกาด บ่มีห้างเนาะ ร้านทองโอ้จินเฮงเนี่ยเนาะ คันได้สร้อยคอ หื้อไปซื้อในกาด กันแล้วว่าใค่มีอำนาจเก็บเงินไว้หลายๆ ว่ะ นี่ เก็บเงินไว้ในโลงเนาะ ก็เงินน่ะคืออำนาจเงินนะยะเนาะ เออ อำนาจเงินน่ะหลวง มันเป๋นเหมือนกั๋น คนมีเงินเนี่ยนะ มันอู้จะหื้อมันก็ปึ้งหมดอะ ศรัทธา กันเฮามีเงินนะ อู้จะหื้อใผก็ตึงฟังเนาะ กันเฮามีเงินนี่ เออ เงินอยู่ตี้เปิ้นน่ะนะ เออ แล้วก็อยากได้ ใค่ได้หวายนะ หวายนี่เปิ้นเอามาแป๋งหลายอย่าง เป๋นก๋านฝีมือ แป๋งโต๊ะ แป๋งตั๋งม้านั่ง เอาแป๋งซ่าลอม แป๋งหยังก็ได้หมดอะ แป๋งโต๊ะนอน เตียงนอนก็ได้ หวายนี่นะ ก็อยากได้หวายก็ไปเอาเมืองน่าน โห อยู่เมืองน่านเมืองอันนี้ หวายอะนะ หวายนี่เมื่ออันนั้นไปเมืองฝางนั่นกะ อี่แม่บ่หื้อมานะ เปิ้นฝากมานะ เอามาแก๋ง มันก็ขมจ่อมหล่อมว่านะ อย่างปี๋ตาลนะกะ นะ เปิ้นแกะไว้อย่างเดียว แก๋งหวายนะ หัวหวาย หางหวายกะ มันมีหนามเหมือนกั๋นเน่อหวายนะ อยากได้จะคานนะ จะคานหื้อไปประตู๋ผา นี่ จะคานนี่มันเป๋นยาเนาะ ศรัทธาเนาะ จะคาน ใค่ได้งา โอ้ วันนั้นลุงงัดเปิ้นเอามาตานตุ๊ลุง กิ๋นไปแล้ว เปิ้นว่าโขกมาเรียบร้อยตุ๊ ปี้น้องตังบ้านไฮหลวง เปิ้นมาแอ่วหาเนาะ ก็ใค่ได้งาหื้อไปแจ้ห่ม นี่ ไปได้ฮะ บ้านแม่ฟองเขาแม่ก้า แม่ฟองแจ้ห่มอะ บ้านแม่ตา แม่ตาในเขา ใค่ได้งาหื้อไปแจ้ห่มอะ ใค่ได้กำจุ่มหื้อเลี้ยงคนเฒ่า เอาแล้ว ฟังแล้วลุงโอน เออ ใค่ได้กำจุ่มกำแจงหื้อเลี้ยงคนเฒ่า เออ มันเหตุแต๊เนาะ อย่างตุ๊ลุงนี่ก็เฒ่ามาผ่อนี่ แล้วก็จุ่มไผมันมีจุ่ม จุ่มใส่ตั๋วเก่าเลย เออ มันถ้าแต่มีมานะ ไผมันจะติดจ้ะเนาะ ไปจุ่มไปแซมเนี่ย ไปมันเป๋นปุ๋ยเหลงเนี่ย ลุงโอนเออ เอ้ย จังโหเลย ก็เด็กเขาตึงแหมมากิ๋นเหอะเนาะ เออ ใค่ได้ยินกำจุ่มหื้อเลี้ยงคนเฒ่า คนเฒ่าเปิ้นปากโมนปากหวานก็มีหรอกเนาะ มันจะได้จุ่มตลอดอะ สำปองก็จุ่ม แต๊นี่ไปจุ่มเยอะ เปิ้นป้อไปก๋านไปงานกั๋นแล้ว สูเขาย่ำลุกตั้มเดียว มาแบมแบมแบมอยู่ตี้นอนน่ะเนาะ เออ โอ้ ปล่อยกูต๋าย กูจะลงมาเป๋นนกเป๋นหนู มาส่องผ่อหื้อสูเลยเนาะ อันนั้น เรามาปิ๊นหมดแล้ว เขากุ้งสติ๊กยิงอยู่ เริ่มปิ๊นนกปิ๊นคูนอยู่ เขาจะเอาแล้วเนาะ ไม่เสดิร์ดนะลงเนาะ อยากอ่านข่าวหื้อไปโฮงเฮียนว่ะ นี่ อ่านข่าวไปโฮงเฮียน อยากหันสังเวียนหื้อไปบ่อนไก่ เอาแล้ว บ่อนไก่มีสังเวียนอยู่ลงเนาะ มีสังเวียนนะบ่อนไก่นะ มันคนเฮามันหุมเหมือนกั๋น ศรัทธาเปิ้นหุมก็เปิ้นหุมไป มันหุมไปหุมมันเนาะ เออ พ่องก็หุมบ่อนไก่ พ่องก็หุมบ่อนกวางเนี่ยเนาะ งานกวางโลกยังมีเนี่ย ดูก่ำลังจบไปเนี่ย พ่องก็หุมนะ ก๋านพนัน นี่ มันไปปิ๊นหยัง มันก็ก๋านพนันอบายมุข พ่องก็อยากจะหันสังเวียนก็หื้อไปบ่อนไก่ อยากใค่หันบ้านหลังใหญ่หื้อไปบ้านโป่งเจียงมน นี่ บ้านโป่งเจียงมนนี่บ้านหลังเต้าใดใหญ่เนาะ เออ บ้านโป่งเจียงมนนะ อยากได้เงินโดน หื้อเอาสร้อยคอทองคำไปขาย ก็มันมีสร้อยคอคำก็ดีก่ะเนาะ เอาไปขายมันง่าย แต่กั๋นมีใผมีทองนี่นะ แล้วก็กั๋นใผมีเงินฝากธนาคารมันง่ายว่าเขาว่านะ เอาหื้อเปิ้นยืมนี่นะ โอ้ย ศรัทธา วันได้คืนได้ มันจะอั้นสักกำนี่นะ กั๋นเวลาเฮาต้องก๋านได้แล้วนะ เออ มันได้อะ กั๋นเฮาจะไปเอาธนาคารปู้นเนาะ เอ้ยนะ เขียนไปเปิ้นตึงเบิกหื้อแล้วนี่ มันง่ายดีเนาะ เออ อยากได้สร้อย ได้เงินโดน เอาสร้อยคอทองคำไปขาย อยากใค่สบาย ต้องต๋ายเหียก่อน เอาแล้ว จื้ออั้น อยากได้สบายต้องต๋ายเหียก่อนวะ อยากได้ม้าหินอ่อน อยากได้หินอ่อนหื้อไปบ้านตาก้อ นี่ตาก้อมีตางใดบ่ฮู้นะ อยากได้ล้อเกวียนนี่นะ หื้อไปแม่นาเรือวะ โอ้ แม่นาเรือ บ้าน อยากได้ล้อโง่เนี่ยเนาะ ใค่ได้เมหื้อไปเมืองปง เมืองปงมีตางใดบ่ฮู้เนาะ อยากได้ล้อหื้อไปแม่ตาเรือ อยากได้เมียหื้อไปบ้านเมืองปง อยากใค่กิ๋นขนมหื้อไปหลังกาดเนาะ ก็เปิ้นขายในกาด จะไปหยังหลังกาดปู้นเนาะ แล้วก็อยากฉลาด อยากฉลาดหื้อหมั่นเฮียนหนังสือจบ ศรัทธาญาติโยม อันนี้ก็เอามาเล่าสู่จู้กั๋นฟังนะ เป๋นหนังสือกำบ่าเก่าเนาะ ความอยากของคน ตัณหาของคน ตัณหาความอยากนี่นะ ขอบคุณแม่น้อยกาดนัดเนาะ เปิ้นเอาหนังสือมอบตุ๊ลุง โอ้ เมินแล้วบ่ได้ว่านะ เอามาว่าเก๋กำนึ่ง เจ้าเปิ้นก็ว่ามอบไปแล้ว เยียะว่า อันนี้เนาะ ว่าแล้วเนาะแม่น้อยเนาะ ของป้อหนานสุนทร บุญญาสิงห์เขาเนี่ย เปิ้นยังว่ามันเสี้ยง แต่นั้นมีหลายอยู่ ศรัทธา แม่แดงตอกตะหล่อมเขาก้า โดยเฉพาะเดี๋ยวนี้มันมาว่าตังเพกะ อินเทอร์เน็ตพี้นะ ตี้เปิ้นส่งมานี่ก็เน็ตนะ อย่างนิทานห้าเรื่องก้าอะนะ เออ ก็มันมีตั๋วจ้วยหลาย ศรัทธาญาติโยม กั๋นอั้นไปไหวยามใดก็ โอ้โธ่ กึ๊ดผ่อกาเนาะ วันนึ่งสองเตื้อกั๋นนะดู ตุ๊ลุงก็สรรหาหาหน่อยนี่หน่อยเนี่ยมาอู้ เตื้อก็ซ้ำเก่าซ้ำใหม่ กั๋นซ้ำก็บ่ว่ากั๋นเนาะ เปิ้นมอบปุงปันนี่ ตุ๊ลุงก็จะทำหน้าตี้เนี่ย มาอู้มาจ๋าศรัทธาญาติโยม คือเพราะว่าเปิ้นมา 7 วันเนี่ย ชั่วโมงเดียวอะ ซ้ำเตื้อเปิ้นก็บ่มาสักกำเนี่ยเนาะ ตุ๊ลุงนี่มาแต่หื้อเลยนะดู เปิ้นมอบหมายก็ดีใจ๋นะ บ่ใจ้ว่าน่ะ แบ่งฮับแบ่งสู้ ซ้ำเตื้อก็แตนเปิ้นไปพ่องหั้นน่ะนะ เอาใจ๋กั๋นศรัทธา บ่ใจ้ว่าอยากจะดังหยังสักอย่างอะนะ ได้มาประกาศข่าวสารงานบุญหื้อครูบาอาจ๋ารย์ตวย ได้มาอู้มาจ๋ากับป้อออกศรัทธาตวยเอี้ยกะ ได้มาเปิดสายหื้อศรัทธาได้ฟังตวย เพราะว่าเปิดสายเนี่ยมันสำคัญ ตุ๊ลุงก็ลุ้นเนาะ บางคนเปิ้นชอบโทรนะ แต่เปิ้นชอบฟังว่ะ เปิ้นว่านะ อี่แม่นี่ฟังม่วนเปิ้นโทรนะตุ๊นะ บ้านหั้นก็โทรมา บ้านนี้ก็โทรมา ซ้ำเตื้อก็ลักฟัง ก็เป๋นดีใค่หัว ตุ๊ลุงก็ไปเล่นยายพร ยายพรนี่เป๋นตั๋วเด่นเนี่ย เป๋นตั๋วเด่นของคลื่นนายหรอ ยายพรนี่นะ ร้องวัวแดงสันก๋ำแปงเจียงใหม่ อ่ะ ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย เป๋นกู่เป๋นกีมกั๋นไปเนาะ เพราะว่าซ้ำเตื้อตุ๊ลุงก็เอากำของตุ๊ลุงทองมาว่าพ่อง ตุ๊ลุงทองนี่เป๋นปรมาจารย์ เป๋นป้อครูแต๊ๆ ศรัทธา กำบ่าเก่าก้า กำหยังต่างๆ เฮาฟังเปิ้นก็โม่น เปิ้นเป๋นนักเทศน์ ศรัทธาญาติโยม เอาเข้าเปิ้นก็เป๋นพยาธิไปในมันลุก ก็เลยเตสอยู่ตี้วัดหั้นเลยนะ เตสออนไลน์มาเนี่ย วัดฝายหินนี่กะ ด็อกเตอร์มหาไสว เปิ้นก็ฮับ และเปิ้นบันทึกไว้หมดนะ ศรัทธาญาติโยมตังหลาย เปิ้นบันทึกไว้หมด เปิ้นเสี้ยงบุญไปนี่ ตุ๊ลุงหลักจดผ่อนะ 17 มกรา ปี๋ 50 น่ะดู ได้กี่ปี๋แล้ว หลวงนึกว่าเหรอ 17 มกรา ปี๋ 2550 ดู ตุ๊ลุงทองเปิ้นละสังขารน่ะ เดี๋ยวนี้เปิ้นยังบ่ได้พระราชทานเตื้อนะ อยู่วัดโสภณาราม ศรัทธาเนาะ อันนี้แหละ คนเฮาเหลือไว้แต่กำอู้กำจ๋า เปิ้นเป๋น ใผจะมาเฮนเปิ้นก็ตึงเหมือนเนาะ เฮนเปิ้นเตสน์ตุ๊จกกำตางก๋ายก็เฮนเหมือนนะ ใผจะว่าไปก็ตึงเหมือน เพราะเปิ้นนี่เป๋นอมตะ แต่ฟังแล้วก็ตึงฮู้เบื่อฮู้ก๋าย ก็เลยว่าตุ๊ลุงได้เปิดวิทยุไว้นะ ตุ๊ลุงตึงลืมเนาะ วันนี้ก็จะได้เปิดทางกำบุญดอย อาจ๋ารย์เปิ้นจะเตสสัญญาณมา 9 โมงนะ ตุ๊ลุงก็เอาเทปเข้าใส่เข้าไป ลูกเตียนโฮงหลวงพ่อก็มาใจ๋ปิ้นเตอปิ้นเตอ เอาวอตวยนี้ เดี๋ยวก็ฟังตวย เพราะว่าเดี๋ยวนี้สถานีอันวัดห้วยตองสักนี่เปิ้นดังแล้วเนาะ ฟัง เตอก็ฟังตวยนี้ เอ๊ะ ก็แปลกเหมือนกั๋นนะ ตุ๊ลุงก็มาแปลกเหมือนกั๋นว่า ก๋านเฮาเปิดออนไลน์ไปแล้วนะ เปิดไปตี้สถานีลุ่มบ่ละนะ มันเสียงมันหลงเฮ้ย โอ้ โอ้ เสียงมันหลง อันนี้อันโห ขึ้นแล้วเนี่ย อันน่ะ ก้องว่า ท่านครูบาคัมภีร์ เปิ้นจบลงไป เปิ้นก็ออนไลน์ไปตางหลวงนานก้า บุรพาราชามิง โอ้ อย่างหนังขย้ามก่อนนะหลวง มาเสียงมันหลง เร่งสูบน้ำน้อย เร่งสูบน้ำน้อยก่อนนี่ ปี๋นี้นั่นแหละ ก๋านเวลาไปผ่อหนังขย้าน่ะ จะสูบ จะดับก้า จะดับก้าเนี่ย ปะโต้ย ลุ้น ก็กุมได้หันหนัง กุมมันจะดับไปนะ เดี๋ยวน้ำมันหมดปองก้า หนังขย้ามก่อนมันเจ็บไปเลยอะ ผมว่ายังบ่ซื้อน้ำมันมา มันใจ๊สูบร่วมก่อนนะ ก็เดี๋ยวก่ำลังผ่อหนังดีๆ โถ หนังขย้า หนังมันก๋างลิงอะเนาะ นะ เสน่ห์หนังก๋างแปลงอะเนาะ เดี๋ยวฝนมอดแมด มอดแมด ฝนตกแล้ว โอ้ นั่น ฝนตกแล้วหมอยอะ เออ เมื่อก่อนนี่มันฮิตดู ผ่อหนังก่อนนะเนาะ เอานี่ดำก้ำนึ่งเกินสะดาเนอะ สัปปะวาสุมาเนอะ สัปปะวาขี่นะ มันมีขี่ดีหลายอย่างนะ เนอะ ขี่เปิ้นต๋ามปู๋จาขี้ผึ้ง ขี้ผึ้งนะ ขี้ผึ้งเนี่ยเปิ้นปู๋จา โดยศรัทธาญาติโยมตังหลาย อย่างเปิ้นมาตานเตนกั๋นเนี่ย ตานขี้ผึ้ง ขี้ผึ้งเนี่ย ขี้ผึ้งแต๊ๆ นะนี่ โอ้ ปี๋นี้นี่ดีล้ำดีเหลือ พระธาตุเจดีย์วัดพระธาตุดอยน้อยนี่นะ มีผึ้งมาสักฮังหอ กูเตอนี่ ปุถะวายาวเป๋นวาหมดน่ะ และแถมอย่างเนี่ย มันใจ๋หยังแล มัน เฮาก็ มันมาก็ดีเหมือนกั๋นน่ะ นะ ซ้ำเตอเข้าพรรษามันก็มานี่ มันดีเพราะอย่างใด เพราะว่าซ้ำเตอ นักท่องเที่ยวเปิ้นมา เปิ้นจี๊ดธูปดู จี๊ดธูปแล้วก็วนเวียนเนี่ยเนาะ ไอ้ทหารจ๋าปอมมันจะสูน โยมก็บ่ฮู้หยัง แต่ก็ลุกไก๋มาเนาะ อิติปิโส ต้องอิติปิโสไปเนาะ ก็เดินลุกมาแล้ว มับมิบ มับมิบ มันสู้ ทหารจ๋าปอมมันสู้ธูปนะ โอ้ ตัวเฮาได้ยินดูเดือนนั้น โอ้ แล้วก็มันอย่างนึ่งนะ ศรัทธา ก็มันจี่เฮ็ดตั๋วไงนะ มันแท้โทรศัพท์หากั๋นเนาะ เดี๋ยวมาหมัว เดี๋ยวก็มับมิบ มับมิบ โอ้ เป๋นดีดู ไปเข้าในรถปิดกระจกกั๋นนะ เอ้ย ตุ๊ลุงก็ว่ามันมานี่ก็ดีละไอ้นะ ทหารจ๋าปอนี่ สัตว์มีพิษนี่ไว้ใจ๋บ่ได้ ศรัทธาญาติโยม ผึ้งมรณะก็มีนะ ผึ้งมรณะเนี่ย ต่อก้านี่ ต่อโหจ๊างก้า ต่อโหเสือหยังหมด ต่อขุมก็มีนะ ศรัทธา นะ แล้วก็ต่อแตน เมื่อวันนั้นก็หิมโดนเนาะ ตุ๊ลุงอะ ไปหิมปากบึ้นนะกะ ก่อนหน้าไปหดดอกอะ มันเป๋นดอก อัน มันใจ้ดอกก็แล้ว มันเป๋นไม้ ไม้ดัดอะ ไม้ดัดคือมันเป๋นฮูปจ๊าง ฮูปม้า ฮูปนก ฮูปกระต่ายนะ มันเป๋นเก๊า เก๊าซา เก๊าซาเนาะ มันปุสุนบุญ ย่ามัน เนี่ย ย่ามันตึ๊บเดีย ตุ๊ลุง เอาหด เอาน้ำใส่ยางหน่อย สีดหดไปกู้เก๊าเก๊า ตึ๊บมีหั้นเก๊านึ่ง ฮูปกระต่าย หดตังหลังมันไปเนาะ หดตังหลังไป ก็เดี๋ยวมาโละโละโละ ปุด ตุ เป๋นว่า ปุดแตนขี่ม้าว่ะ ปุด ตุ กุนลายนะ พื้อผ้า พื้อผ้า ตุ ลบอะ ตุ๊ลุง แล่นนี่ตวยมาอยู่ว่ะ มันได้จี่สักกำเนี่ย โอ้โต ไว้ใจ๋บ่ได้ ดูอันแตนเนี่ย มันมาเข็มตี้อยู่ มันเข็มแล้วมันอยู่จะดีแล้ว เฮาเอาน้ำไปหดเปิ้นนี่ มันก็ตื่นยากๆ อะเนาะ อ่ะ ขี้ตี้เปิ้นเปิงกั๋น เมื่อขี้ตี้บ่ได้เปิง ขี้จิ เออ ขี้จินี่มันดีนะลุงเนาะ เฮาอยู่กั๋นหลวงกั๋นหลาย แป๋งใจ๋หากั๋นเนาะ แบ่งบ่ายหากั๋นก่ะเนาะ ไปอยู่คนเดียวเดี่ยวโดด เฮาบ่เปิงใผนี่มันเป๋นไปบ่ได้ เจ็บเป๋นยินอุ่น ใผมาผ่อเฮา ไปขี้จิก่ะ ไปจิบ่าจิแฮง หันเปิ้นเยียะหยังก็จ้วยเปิ้นก่ะลุงเนาะ จ้วยเปิ้นก่ะ แบกหามก่ะ เปิ้นเยียะหยังจ้วยเปิ้น เมื่อก่อนนี่เปิ้นแป๋งหอแป๋งเฮือน ปกหอยอเฮือน เปิ้นขอโด บ่ใจ้จ้างนะ ลุกมาเมื่อเจ๊า เปิ้นขอมาจ้วยกั๋นปกเฮือนกำเน่อ เนี่ยนะ ขอเปิ้นไพคา บ่าวไปเฮาสาวก็ไพคา เนี่ย ขอปกหอยอเฮือน ใจ๊ผ้าตู้ผ้าผาบ่เยียะหื้อนะ ก็เอาเข็นแย่นหัวเสา แล้วก็ก่อนจะปกเฮือนนี่ เปิ้นเอาตุ๊เจ้าไปสูตรก่อนเนาะ สูตรแล้วก็เอาตุ๊ ตุ๊ เอาเหล็กก้นจด จดหัวเสาหื้อกู้หลิ่ม นี่ เปิ้นนับถือลมก่อน มันเฮือนไม้ซะนะ เฮือนไม้มันจะเฮือนปูนอย่างเดียวเนาะ ไปขี้จินะลุงเน่อ คนขี้จิใผตึงบ่ถามหา ถ้าคนมีเมตต๋าไปตางใดก็ตึงบ่กั้น มีเงินมีทองแล้วบ่ใจ๊บ่สอย ก๋องเต้าม่อนดอย ใผตึงบ่อวดบ่อ้าง อ่ะ คนขี้ตำหนิเนี่ย ขี้คนตำหนิคือขี้คร้าน โอ้ อันนี้ขี้คร้านเลยบ่าเนี่ย อย่างวันนั้นเปิ้นอู้กั๋นน่ะเนาะ ธรรมะตี้อาจ๋ารย์ต้านพระครูโสภณปริยัติเขาตี้เปิ้นอู้กั๋นน่ะนะ อู้กำอู้นี่จัดดีนะ เปิ้นว่าอู้อย่างผีสอน ตี้นอนเหมือนมุ้งกระต่าย เหลือของตุ๊ลุง โอ้ ของตุ๊ลุงก็เหมือนกั๋นนะ ก็เดี๋ยวก่อนก็ได้ปฏิบัติ เดี๋ยวสะปึก เดี๋ยวเอาไปตากหื้อกำ ตุ๊ลุงนอนจูเก้าก้างเนาะ นอนมองเปิ้นนอนห่างไฮนี่ เออ คนขี้คร้านนี่ใผตึงบ่สู้โด ขี้คร้านนี่มันอยู่ไหนใผตึงบ่สู้ ก็มันลุกมาไอ้เสือนอนกิ๋นน่ะ ไปอยู่กับใผ ใผก็ตึงบ่สู้กั๋นขี้คร้านนะ เนี่ย ก็ต้องคักเนาะ ไปขี้คร้าน ขี้บ่ยอมก้าน ก็คือขี้แพ้ชวนตี นี่ ไก๋ก้าน เจ้ามันก้านบ่า เนี่ย ก๋องหลวงก้าน เจ้ามันก้านบ่า กรรมก๋านโกง นี่ ว่ากรรมก๋านหมดแล้ว เนี่ย นะ นักมวยก้านเนี่ย ปี้เลี้ยงก้านนะ เนี่ย นะ เฮาก็ต้องยอมฮับในกรรมก๋านเนาะ เปิ้นมีชี้ขาดเนาะ คนขี้เดินหนีก็คือคนขี้ขอ เนี่ย คนขี้ขอ มันนึ่งขอบ้านอ่ะ ขี้ขอ ขี้ขอนี่ ยังซอยก้าขี้ขอ ฮะ หมอนี่ขี้คุย เปิ้นซอน่ะ เปิ้นซอขี้ขอดอก มันซอเก็บนก มันไปต๋ามเพลงอะเนาะ แล้วก็ขี้ไปหาหมอนี่ ขี้โรคขี้ไข้ โอ้ หมอนัดแถมแล้ว กำว่าละว่าหมอนัดนี่เนี่ย เถิงหมดนะ ศรัทธาเนี่ย หมอนัดนี่นะ อย่างหลวงพ่อเปิ้นเข้ากับโฮงยาตึกศรีพัฒน์ไปก่อนเน่อ ไปกำนึ่งก็เสี้ยงจะหลายเหมือนกั๋นนะ เดือนว่า 3 เดือนเปิ้นนัดเตื้อนึ่งนะ ตุ๊ลุงนี่บ่ไปหาหมอสักเตื้อกั๋นเปิ้นนัดนี่นะ เพราะว่าตุ๊ลุง อย่างตุ๊ลุงจ๋ำได้ พระเดชพระคุณหลวงพ่อ เปิ้นบอกว่า กั๋นไปหาหมอเตื้อนึ่งก็ได้โรคมาโรคนึ่ง กั๋นไปแถมเตื้อก็มันเซาะหาโรคเอ้ยเนี่ย เฮาอยู่อย่างเอี้ยดีแล้ว คะแนนเฮามี เฮาฮักษาตั๋วดีๆ ดู ต้านเจ้าคุณเปิ้นว่านะ แล้วก็ขี้คนบ่เข้าใก้คือขี้หมา ขี้ตี้เปิ้นบ่ปรารถนาคือขี้ยาขี้เหล้า นี่ ขี้ยาขี้เหล้านี่เปิ้นปรารถนา แล้วก็ขี้ กิ๋นกับข้าวขี้ป๋าขม โอ้ ขี้ป๋านี่มันลำนะ เฮาเอามายำ ยำขี้ป๋านะ โธ่ ซอยมะเขือก้าใส่เฮเอ้ยนะ จะไคร้ แอนพริกซูยี่ยี่ใส่ โป๊ดโต้ ว่าแล้วก็น้ำลายปู๋เฮ้ย เอากิ๋นน่ะลำโต้ ขี้ป๋านี่ลำนะ ของขมเนี่ยตุ๊ลุงมักกู้อย่างเหาะ ผักหอยก็ลำ ผักขี้เหล็กก็กิ๋น ผักขี้โขงซ้ำเหมาะ เพ่จี่ซ้ำเน็ด กิ๋นข้าว มันกิ๋นข้าวลำตุ๊ลุงอะนะ ขี้ป๋าขมนี่ แล้วก็ขี้ทับถมนี่ ขี้ตะกอน นี่ ขี้เอาบ่แน่นอน ขี้เอาแต่นอนก็คือขี้เซานะ ขี้เซาเปิ้นฮ้องลุกก็บ่ลุกสักเตื้อนี่นะ ขี้ติดต๋ามตั๋วเฮา ขี้ไคนี่ ขี้จากเตาไฟก็คือขี้เตา เอาไว้เว้ยเนาะ ขี้เปิ้นเล่าอะ ขี้ปาก เอ้ย มันเป๋นขี้ปากแต๊ๆ เนี่ย มันเป๋นปอหลวง เป๋นตุ๊หลวงนะ มันเป๋นขี้ปาก ขี้ปากจาวบ้านนี่เนาะ ฮ้าย เปิ้นก็ว่าฮ้ายก็มีเนี่ย ดีก็มีเนี่ย เอ้ยนะ มันตึงมีหั้นสะปาหรอก เป๋นขี้ปากจาวบ้านเนี่ย มันตึงมีนะศรัทธา มันก็ต้องมีพ่องเป๋นธรรมดา คนเฮานี่เปิ้นจิมว่านี่ หมายความว่า กั๋นมี เนี่ย เปิ้นว่ากั๋นมันมีตี้เปิ้นติก็คือคุณธรรมหยังสักอย่างน่ะนะ กั๋นทำไปแล้ว โอ้ คนนั้นว่าดี คนนึ่งว่าบ่ดี มันเหมือนกั๋นเนาะ คนเฮานี่ หัวใจ๋ห้อยตี้เดียวกั๋นแต๊ แต่มัน ความกึ๊ดความอ่านมันบ่เหมือนกั๋น แล้วก็ขี้เปิ้น ขี้กิ๋นกับหมากคือขี้เศษว่ะ ขี้เศษนะกะศรัทธา อันหมากนี่มันเข้ากับหลายอย่างเนาะ ขี้เศษ ปู ปูน ยาขื่นเนี่ยก็แม่นนะ ตับหมาก แล้วก็ไม้หนังหมื่นดู ก็เพราะตุ๊ลุงฮู้ดีเมื่อก่อนนี้ แม่ตุ๊ลุงนี่เปิ้นเกี่ยวหมากเนาะ เกี่ยวข้าว เกี่ยวข้าว เหลือคนเดียวในหมู่บ้านอะ นี่แม่ต๋ายไปก็ไปมีใผเกี่ยวเดี๋ยวเนี่ย ก่อนนี้นาน ไปซื้อขี้เศษหื้อแม่แล้วนะ บ่ไก๋ก็ไก๋ ค่ำก็ค่ำ กั๋วก็กั๋ว เกี่ยวเตียวในบ้านได้นะ เตียวในบ้านได้นะ แต่มันเป๋นกอง กองเดียวมันก็มืดเนาะ ก่อนจะมีไฟฟ้าศรัทธา ไปซื้อขี้เศษในบ้านมันก็ได้ ปูนกาเนี่ยมันกิ๋นหลายดู ขี้ปากขี้เศษแล้วฮะ อำกำนึ่ง ขี้ตี้เปิ้นเสนียดนี่นะ ขี้เสนียดก็คือขี้ลักขี้ขโมยเนี่ย ขี้ตี้เปิ้นบ่หันโต้ยก็ขี้โม้ขี้ลุ่มนี่ ตะเอียกอะ แล้วขี้ตี้เปิ้นชื่นชม เอา ขี้เฮาตังหลายน่ะ ขี้ตี้คนชื่นชมก็คือขี้ชักชวน ขี้ตี้ ขี้อู้ชักชวนคนสู่เส้นตางธรรม นี่ เอียกอะ ศรัทธาญาติโยม มาตางธรรมเน้อ โยมเน้อ มาตางน้ำตางธรรม มาตางน้ำตางธรรมกั๋น ตุ๊ก็ว่าไปอะตั๋วนะ ต่อไปตุ๊ลุงจะประกาศข่าวสารงานบุญกั๋นนะลุงเน้อ เข้ามาชั่วโมงตี้สองแล้วนะ ตางน้ำตางธรรมนะ แล้วก็อันนี้มาประกาศข่าวสารงานบุญก่อน ก็ขอเจิญโฮมทำบุญศรัทธาญาติโยมตังหลาย งานทำบุญต่อไปนี่ก็คือเป๋นงานตี้เปิ้นจะมีก๋านประชุมเพลิงศพ ตังตุ๊ปี้อุดรนะ ซึ่งวันนี้ก็เป๋นวันตี้ 6 ละ วันตี้ 6 วันนี้ก็อาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นจะไปแสดงธรรมเน่อ ตี้วัดบุปผารามนะ ซึ่งเปิ้นก็จะได้ประชุมเพลิงศพกั๋นในวันตี้ 8 วันตี้ 8 นี้ก็เป๋นวันประชุมเพลิงศพนะ ตางคืนสีขาวเฮาเปิ้นก็จะไปกั๋นเป๋นจ๋ำนวนนักจ๋ำนวนหลาย โดยก๋านนำของอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยก๋านสถานีคืนสีขาวเฮาเนาะ จะนำปาศรัทธาคืนสีขาวเฮาก็ไปเน่อ ครูบาอาจ๋ารย์ก็จะไปกั๋นหลายอยู่ โดยตี้ว่าเปิ้นจะไปโฮมทำบุญนะ โฮมทำบุญในก๋านส่งสการตันขาบ เพราะว่าตางตุ๊ปี้อุดรเนี่ย เปิ้นเกยเป๋น เปิ้นเป๋นใบฎีกากั๋นนะ ใบฎีกาเป๋นฐานานุกรมของหลวงพ่อเจ้าคณะอำเภอตวยนะ ซึ่งเปิ้นอายุ 52 ปี๋ อยู่กับวัดกับวามาเป๋นเวลาเหิงเมินนาน เปิ้นเรียกว่าเนี่ย ยาวชีวัง ต๋ายค้ำผ้าเหลืองแต๊ๆ เนี่ย ศรัทธาญาติโยมตังหลาย เปิ้นเอานอนขึ้นปราสาทเมรุใหม่อยู่ในวัดอะเนาะ แล้วเปิ้นจะลากปราสาทวันตี้ 8 ปู๊นนะ ลากไปสุสานป่าจ๊า อันนั้นก็ปากั๋นเน่อ เกียมเนื้อเกียมตั๋วนะ ตี้แม่แจ่มปู๊นเน่อ ศรัทธาเน่อ วันตี้ 8 พฤศจิกา แล้วก็วันตี้ 26 เนาะ 26 พฤศจิกา เปิ้นจะมีก๋านยกยอดฉัตรพระธาตุเจ้าเจดีย์ชเวดากองจำลองนะ ตี้วัดดอนจั่นเน่อ เวียงป่าเป้า โอ้ อันนี้ก็คืนสีขาว เฮาก็จะไปกั๋นนักกั๋นหลาย อย่างคราวแล้วตี้เฮาไปวางศิลาฤกษ์นั่นน่ะ ไปบรรจุนะ ไปบรรจุหัวใจ๋พระธาตุ อันนี้ซ้ำสุดยอดเน่อ นะ สุดยอด เพราะว่าเปิ้นได้ยกยอดฉัตรสูงสุดอะนะ ปากั๋นไปเน่อ ปี้น้องตังในโฮ่ในเวงเนาะ แม่จันเพ็ญ คำโพธา แม่พัฒนัน แซ่ตัง แล้วก็แม่อำมาลาเขาก็ดี แม่เล้งบัวผิน แม่เล้งผินนี่เปิ้นก็อยู่เมืองสาดนะ แม่เล้งบัวผินนี่ สุนทรเวช โธ่ อันนี้นี่เปิ้นเป๋นเจ้าบุญนายบุญใหญ่เน่อ เปิ้นแป๋งหนตาง แป๋งไฟฟ้าขึ้นวัดพระธาตุสีห้อยตวย แล้วก็วันตี้ 26 เน่อ ตี้วัดดอนจั่น เวียงป่าเป้า ตุ๊ปี้ณัฐพงษ์ อันปลัดเนาะ แล้วก็เป๋นบ้านเกิด วัดบ้านเกิดของอาจ๋ารย์พระครูอภิวัฒนวิกรมตวย แล้วก็วันตี้ 11 เน่อ ธันวา ก็งานสวดอิติปิโส 108 จบ ตี้วัดปากตางเจริญเน่อ อันนี้ก็งานบุญใหญ่เหมือนกั๋นประจ๋ำปี๋นะ ศรัทธาญาติโยมตังหลาย ใผจะไปเปิดโฮงตานก้า นี่ ใผจะไปโฮม มีหลายอย่างนะ มันจะมีมหรสพนะ คือจะมีทักษิณา พิธีสงฆ์นะ มีสืบชะตา มีทักษิณา มีสวดมนต์นะ มีหลายขั้นตอน วันค่ำวันเนาะ 11 นะ ศรัทธาปากั๋นไปเน่อ ใผจะไปเปิดโฮงตาน ใผจะไปนอนก็ได้นะ อ้าว ต่อไปวันตี้ 1 ถึง 6 ธันวา ก็มีงานเข้ากรรมทำแล้วนะ ป๋ายปี๋นี่ วันตี้ 1 ถึง 6 ธันวา เข้ากรรมตี้สุสานป่าจ๊าบ้านสิริมังคลาจารย์ เปื้อเป๋นก๋านเทคอนกรีตเข้าหาป่าจ๊า เพราะมันเป๋นมุก ฝนตกมาก็ลำบากเน่อ ก็ปากั๋นไปสร้างเข้ากรรมตอนเจ๊า ฟังน้ำฟังธรรม ฟังธรรมก้อมธรรมย่อยกั๋นตอนเจ๊า เมื่อคืนก็ไปฟังเตสน์ฟังธรรมนะ ตี้สุสานบ้านสิริมังคลาจารย์ 1 ถึง 7 มกราก็งานเข้ากรรม อันนี้ 4 6 ปู๊นเน่อ งานเข้ากรรมตี้โข่งแก้วอารามตังสาม วัดบ้านหวาย ตังตุ๊ปี้นรินทร์ สุจินโน ฝากประกาศมาเน่อ บ้านของแม่อำพันธ์ ญาณตางครับบ่นะ จะ 7 8 เนี่ย 7 8 ก็จะบ่ลืมเน่อ พฤศจิกาเนี่ยนะ พูกฮือนี่นะ เปิ้นก็จะมีก๋านตั้งธรรมโหลง เตสน์ธรรมมหาจาตุเวสสันดรจาดก 13 ก๋านตี้วัดพระธาตุโขงขาว ของคณะสงฆ์ตำบลสองแคว อำเภอดอยหล่อเน่อ ตุ๊ปี้เล็กฝากประกาศมานะ ไปฟังพระอาจารย์อ้อลักษณ์จะเตสน์ตุ๊จบ เวลาสักประมาณเตียงป๋ายเนี่ยเน่อ เตียงป๋ายเนี่ย วันตี้ 8 นะ ไปฟังกั๋น และวันตี้ 8 พฤศจิกาเหมือนกั๋นเน่อ 63 เปิ้นก็จะมีก๋านตั้งธรรมโหลงโตย ตั้งธรรมโหลงตี้วัดดอยแก้วเน่อ ตำบลดอยแก้ว อำเภอจอมตองนะ ต้านมหาบินเขาเนี่ย เปิ้นจะตั้งธรรมโหลงเน่อ ตี้วัดดอยแก้ว นี่แม่ทองสายฝากประกาศมาเน่อ ม่อนห้วยแก้วก็จะมีก๋านเข้ากรรมเหมือนกั๋น แล้วก็เปิ้นจะยกยอดฉัตรเหมือนกั๋นเน่อ จะยกยอดฉัตรพระธาตุเจดีย์ วัดมอนห้วยแก้วนะ ของพระอาจารย์สมหวัง ก็วันตี้ 29 ก้าเนาะ ยกยอดฉัตรอะ เดี๋ยวก่อนเน่อ เดี๋ยวก็สอบถามกั๋น วันตี้ 27 ธันวานะฮะ ก็มีก๋านยกยอดฉัตรพระธาตุเจดีย์ตี้วัดสันเหมิงเน่อ วัดของพระอาจารย์เอาหลักปัญโญนันท์นะฮะ ไปร่วมบุญกับเปิ้นเน่อ พระอาจารย์เอาหลักปัญโญนันท์นี่นะ เปิ้น ท่านพระครูนันทบุญญาเขต อาจารย์บุญเติม เปิ้นกับศรัทธาเปิ้นก็แป๋งสร้างมา บัดนี้ก็เป๋นปริปุณณังเสร็จสรรพเรียบร้อย เปิ้นก็จะยกยอดฉัตรวันตี้ 27 นะ 27 ธันวาเน่อ ตี้วัดสันเหมิงเน่อ ศรัทธาเน่อ นะ อ้าว ต่อไปก็ อัน เจิญโลมทำบุญตัดหวายลูกนิมิตผูกพัทธสีมาเน่อ วันตี้ 5 ถึง 11 ธันวาคมเน่อ ตัดหวายลูกนิมิตผูกพัทธสีมา มีตานผ้าป่าตวย อุปสมบทเปกตุ๊ตวย มีโฮงตานตวย ตี้วัดร่องช้างพญาวัน ตำบลตาตุ่ม อำเภอป่าซางเน่อ ท่านพระครูสังฆรักษ์ ติณภพเขมาภิรัตโต นะ ตุ๊ปี้เก่งเน่อ พร้อมกับคณะศรัทธา เปิ้นจะมีก๋านตัดหวายลูกนิมิต แล้วก็โลดข้าวกำตวยนะ อันเนี้ย โลดข้าวกำตวย ข้าวกำปฏิบัติธรรมตวย พระสงฆ์เจ้า เปิ้นก็จะไปนอนกั๋นนะ ศรัทธาญาติโยมนะ ตี้โข่งแก้วอารามตังสาม วัดร่องช้างพญาวันเน่อ ตำบลตาตุ่ม อำเภอป่าซางเน่อ และวันตี้ 18 ญาติโยมตังหลาย 18 พฤศจิกา พูกมื้อนี้นะ ตางวัดมงคลวารี โดยมีครูบาบุญกำเจ้าอาวาสเน่อ เปิ้นก็จะมีก๋านทำพิธีวางศิลาฤกษ์พระธาตุ พระธาตุมงคลเจดีย์ศรีปราโมทย์ นี่ พระธาตุมงคลเจดีย์ศรีปราโมทย์ แล้วก็วางศิลาฤกษ์อุโบสถวิหารตวย แล้ววางอุโบสถตวย เปิ้นจะสร้างขึ้นมาใหม่แถมนะฮะ แล้วก็โดยจำลองมาจากวิหารวัดเชียงทอง ประเทศลาวบ่าเนาะ กาเสาวิหารเนี่ยนะ ศรัทธาญาติโยม 38 ตุ่นนะ ใหญ่ขนาดไหนดู บารมีครูบาบุญกำ กาเสา 38 ตุ่นกั๋นนะ โยม นะ ในวันตี้ 18 เน่อโยมเน่อ มีโฮงตานตวยพร้อมกั๋นนั้น ใผจะไปเปิดโฮงตาน วัดเปิ้นกว้างขวาง วัดนั้นนี่นะ มงคลวารีนี่นะ ศรัทธา แล้วก็ไปก็มันจะไปบ่ได้นะ เปิ้นมีมหรสพ มีซอ ละครซอ ไอ้จูขี้เม่ง พร้อมกับศิลปินนักแสดง 10 กว่าชีวิตตวยกั๋น ชมฟรีตลอดงานเน่อ ปากั๋นไปเน่อ 18 นะ ศรัทธา แล้วก็วันตี้ 8 เหมือนกั๋นนะ ศรัทธาเน่อ วันตี้ 8 ก็มีงานตี้วัดพระธาตุดอยน้อย โอ้ ประกาศกะหังเปิ้นนะ โตมประกาศนะ วัดนั้นพระธาตุดอยน้อยนี่ โดยหลวงพ่อท่านพระครูสาธุกิจจานันท์ หลวงพ่อรองเจ้าคณะอำเภอ รองเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุดอยน้อยนะ เปิ้นก็จะตานโฮงเปิ้นเน่อ จะตานโฮงเปิ้นในวันตี้ 8 นะ พูกนี้ก็จะหางโคแล้ว วันนี้ก็ศาลาจะมาเก็บงานกั๋นแล้วเนาะ ศรัทธา เปิ้นก็จะเก็บงานกั๋นแล้ว วันพูกนี้ก็จะหางโคกับโคสืบชะตาอันนี้นะ ป้อจ๋ารย์เขาเปิ้นก็จะมา วันตี้ 8 ก็จะมีก๋านเจริญพระพุทธมนต์สืบโหราชะตาโดยพระมหาเถระ 19 ต๋น จะได้มาเมตต๋าเจริญพระพุทธมนต์เน่อ ศรัทธาก็เจิญ ใผจะมาร่วมกิ๋นร่วมตานกั๋น มาแอ่ววัดพระธาตุดอยน้อยก็มาเน่อ ศรัทธาเน่อ ใผจะมาเปิดโฮงตาน มีสักโฮงอะนะ หลวงพ่อเปิ้นจะเหมาก๋วยเตี๋ยว เหมาอันขนมเส้นมากำโฮงนี่ อาหารจานโดนน่ะเนาะ ก็มาเต๊อะ มันตึงมีของกิ๋นน่ะนะ เปิ้นเลอะนะ เปิ้นขอเจ้าบ้าน เจ้าบ้านดอยน้อยเนี่ย มาฮอมเอาข้าวหม้อแก๋งหม้อ มาฮอมเพลนี่นะ ก็วันตี้ 8 นะโยมเน่อ หลวงพ่อเปิ้นก็จะได้ขึ้นโฮงใหม่กั๋น อันก็จะได้รอไปแถมเดือนนึ่งอะ เดือน 3 นี่เปิ้นขึ้นหอขึ้นโฮงขึ้นเฮือนกั๋น จะรอไปเดือน 4 เปิ้นนี้นะ เปิ้นก็เลยฟ้าวขึ้นไว้ก่อน เอาวันฮือนี่ละนะ วันตี้ 8 นี่ละ วันศีลเนี่ย ศีลหน้าเนี่ยก็โยมวันติ๊ดเนี่ย เนี่ยงานจุนงานเด้ เปิ้นไปตังวัดตังแม่แจ่มนะ ถ้าไปปิ๊กมาแลงมาแวก็ได้เหรอเนาะ มาแวก็ได้ เออ ก็มากิ๋นมาตานตวยกั๋น เออ ศรัทธาเน่อ ขอบคุณแม่ทองสาย หลวงคำอ้ายเปิ้นฮอมยอดสังมานึ่งสัง 500 บาทเนาะ แล้วก็ศรัทธาญาติโยมตังหลาย 23 ทุกเดือนนะ ก็ตังวัดศาลา ตำบลน้ำแพ เปิ้นก็จะมีงาน จะมีงานทำบุญถวายนะ อุทิศถวายหื้อกับครูบาเจ้าอินตา ปุญญธรรม หรือว่าต้านครูบา ต้านพระครูพิพิธปุญญาภิรัตน์ ซึ่งเปิ้นก็จะมีทุกวันตี้ 23 แล้วก็วันตี้ 23 นี่เนี่ย เปิ้นจดไว้เรียบร้อยเนาะ 23 นี่ก็จะมีองค์เตสน์เนาะ 23 พฤศจิกานี่นะ 23 พฤศจิกาก็อาจ๋ารย์ต้านพระปริญญา ทิตธรรมโมเนาะ เปิ้นจะเตสน์มหาราชเนาะ วัดหางดง เจ้าภาพนั้นก็นางผาคำศรีมูล เป๋นเจ้าภาพ วันตี้ 23 ธันวานี่ก็องค์เตสน์ต้านพระคุณเจ้าวัดสันทรายนะ เจ้าภาพก็แม่จันสมแสนสุข วันตี้ 23 มกราปี๋หน้า 64 นะ องค์เตสน์ก็พระบดิกาสิริพงษ์ สุมังคลยาโนนะ เจ้าอาวาสวัดประสิทธิ์ วัดเทพประสิทธิ์ต้นเฮือดนะ สำหรับเจ้าภาพก็นายประเวศ ปัญญาแก้ว ดู 23 ปูนแหม 23 กุมภาเนาะ องค์เตสน์ก็พระครูอาสวะปรีชา เจ้าวัดวัดบ้านโป่ง เจ้าคณะตำบลบ้านโป่งหางดงอะนะ เปิ้นจะเป๋นองค์เตสน์ดู แล้วก็ยังมีแผว 23 มิถุนาปู้นนะดู ยังไก๋อยู่ อันนั้นไว้หั้นก่อนเนาะ แล้วก็ไปลืมเนี่ย ศรัทธาญาติโยมนะ วันตี้ 14 ถึง 20 เนาะ ธันวาก็ ตางวัดโพธิมงคลเปิ้นจะมีงานเข้ากรรมนะ บ้านน้ำเพื้อพระนะ อันนี้แม่สายทอง ธัญญาแก้ว ฝากประกาศมาเนาะ ยังไก๋อยู่เนาะ 14 ถึง 20 ธันวานี่นะ พระครูโพธิภัทราวุฒิ อาจ๋ารย์สิงห์ทองเนาะ อ้าว แล้วก็วันตี้ 10 ธันวาก็เปิ้นจะถวาย เปิ้นตานโฮงเฮนเนาะ ตี้บ้านผาหมอน ตุ๊ลุงก็ไปหันแล้วนะ โอ้ โฮงเฮนเปิ้นก็ใก้กับวัดอะ วัดผาหมอนนะ ก็เปิ้นจะตานวันตี้ 10 ธันวานะ บุ้มฮื้อเนี่ยกะ ศรัทธา 19 ก็ธันวาตี้วัดต่อเฮือนี่เปิ้นจะตานเจดีย์เนาะ เปิ้นถวายตานเจดีย์ตี้วัดต่อเฮือ อำเภอแม่แจ่มเนาะ อำเภอแม่แจ่มนะ 19 ธันวาเนาะ แล้วก็วันตี้ 29 ธันวาก็จะยกยอดฉัตรตี้วัดม่อนห้วยแก้ว ตี้ว่าเจ้า 29 นะ แล้วลดเข้ากรรมหั้นเนาะนะ ลดเข้ากรรมในสวดมนต์ข้ามปี๋ตวยนะ ตี้วัดของต้านพระครูกัลยาณปราโมทย์นะ ของคณะสงฆ์ตำบล ตึงสองตำบล เขต 1 เขต 2 จะยกยอดฉัตรพระธาตุเจดีย์ตวยเนาะ ก็ไปกิ๋นไปตานกั๋น แล้วก็อัน ในวันตี้ 9 เนาะ ศรัทธาญาติโยมตังหลาย วันตี้ 9 นี่ก็ตังมูลนิธิครูบาเจ้าศรีวิชัย จังหวัดเจียงใหม่ เปิ้นจะมีพิธีมอบโล่รางวัลครูบาเจ้าศรีวิชัยประจ๋ำปี๋ 63 โดยได้รับเมตต๋าจากพระเดชพระคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ ได้เมตต๋าเป๋นประธานมอบเนาะ เวลาก็ประมาณ 13 หรือว่า 39 บ่ายโมง 39 นะ ตี้วัดพระสิงห์เนาะ ในวันตี้ 9 ในวันตี้ 9 ก็ขอแสดงความยินดีกับเมตต๋าบารมีธรรมในพระเดชพระคุณหลวงพ่อต้านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง เปิ้นก็จะได้รับโล่หรือว่ารางวัลอันเป๋นมหามังคลมงคลครั้งนี้ตวย วันตี้ 9 เนาะ ศรัทธาเนาะ แล้วก็ต้านนายอำเภอสมศักดิ์ คณาคำตวย อันนี้เปิ้นเป๋นนายอำเภอหางดงเนี่ยเนาะ นายอำเภอหางดง แล้วก็ป้อสัน เทพมณี ไวยาวัจกรวัดพระธาตุเจ้าหริภุญชัย ตวย สามท่าน สามรูปคนนะ วันตี้ 9 นี้ก็ตังพระเดชพระคุณหลวงพ่อเปิ้นก็จะออกจากวัดพระบาทอุดมเวลา 9 โมง แม่จงดีก่อนเนาะ เปิ้นจะมาฮับรางวัล แล้วต่อจากนั้นนี่ก็ฮับรางวัลแล้วเปิ้นจะมุ่งตรงมาตี้ลี้ไปเลย อำเภอลี้ มาตี้วัดบ้านปาง มาชมบารมีในวัดบ้านปาง มาไหว้สมณรูปเหมือนของครูบาเจ้าศรีวิชัย ซึ่งเปิ้นครั้งนึ่งเปิ้นเกยไปพำนักพักอยู่ตี้วัดพระบาทอุดม เปิ้นกิ๋นบ่ากอก เอาบ่ากอกมาในกับน้ำพริกตาแดง จ้ำๆ โอ้ น้ำลายปุ แล้วเปิ้นเอาแก๋น เอาข้าว เอาเปิก เอาอันหน่วยมันน่ะ แก๋นมันน่ะ เอามาปลูก แล้วเป๋นเก๊าเป๋นกออยู่หั้นน่ะ แห่นดำเดียวศรัทธา ฝีมือของครูบาเจ้าศรีวิชัยเปิ้นปลูก อันนี้หลวงพ่อเปิ้นบอกนะ แล้วก็เปิ้นจะไปไหว้ครูบาวัดบ้านปาง จากบ้านปางเปิ้นจะไปวัดพระพุทธบาทผาหนาม ครูบาเจ้าอันเขาปี๋ แล้วไปวัดพระบาทเขาตุ้ม พระบาทห้วยต้ม ครูบาเจ้าชัยวงศาพัฒนา แล้วก็เปิ้นจะไปนอนปุ้น ไปนอนตี้ไหน นอนตี้อันวัดศรีวิไลนะ วัดศรีวิไลก็อำเภอลี้หั้นเนาะ จากหั้นนะ เปิ้นก็จะไปแป๋ง เปิ้นจะไปอันเยมคนไข้ติดเตียง ป้อพัดเนี่ย ป้อหนานพัดนี่กะ เปิ้นอยู่สองเฒ่า จ้วยเหลือตั๋วเองบ่ใค่ได้ แล้วเปิ้นจะไปต่อเติม เปิ้นแป๋งแง็บโฮงเฮือนเปิ้นนะ อันนี้ก็สายก๋านโทรของเมตตาบารมีธรรมหลวงป้อฟัง เปิ้นว่าวันนั้นนะ ก็ตุ๊ลุงก็ว่าไปต๋ามเปิ้นเนาะ ก็ต้องขอขอบคุณ แล้วก็ไปศรัทธาลูกศิษย์ลูกหาก็ไปอันเรียกว่าไปมอบมุทิตาจิตเนาะ ไปแสดงความมุทิตาจิตตี้เปิ้นได้รับรางวัลอันทรงเกียรติอันนี้นะ ของหลวงป้อตวยเนาะ แต่ใผจะไปมุทิตาจิตก็เจิญกั๋นได้เนาะ เอ๊ะ ข่าวสารงานบุญนี่ บางทีมันตกไปก็ขอสุมาตวยเนาะ ตุลาก็ผ่านไปละ อันเตื้อมันก็สลัมเหมือนกั๋นนะ ศรัทธาเนาะ สลัมไปพ่อง ถ้าว่ามันสลัมไปก็วันพุธก็ยังมาอยู่เนาะ ศรัทธาเนาะ วันพุธก็ยังมาอยู่ แต่ก็สลัมไปพ่อง ก็ขอขอบคุณเน้อ ครูบาอาจ๋ารย์ตี้เปิ้นส่งไลน์มาหื้อประกาศข่าวสารงานบุญพ่องนี่นะเนาะ เป๋นก๋ำลังใจ๋หื้อเน้อ ศรัทธาญาติโยมตังหลายตี้เปิ้นได้ฟังรายก๋านเฮาก็ดี เดี๋ยวก่อนเน้อ เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า อ๋อ ยายน้อยเนาะ เจ้า ยายน้อยกาดนัดอะ เจ้า เจ้า วันนี้เอาค้อนต่อตะวานะเจ้าเนาะ อยากได้บุญนัก ทำต๋ามศรัทธา ขอหื้อเอาอา ทำด้วยใจ๋เจ้า ทำแต่ความดี ป้อแม่แก่เฒ่า ขอหมู่เฮานั้นทำดี ทำกั๋นไปเต๊อะ บ่มีหลีกหนี ก๋านทำความดีหาซื้อบ่ได้ ป้อแม่ปี้น้องหนุ่มเฒ่าตังหลาย ถ้าใผใค่ได้ บ่หื้อทำเอา เฮากิ๋นอะหยัง จักกิ๋นหื้อเขา อิ่มแต่ต๊องเฮา เขาอิ่มบ่ได้ เปรียบเสมือนเหมือนความดีนั้นไส้ ถ้าใผอยากได้ ขอหื้อทำเอา วันว่าพรุ่งนี้ก็เป๋นวันเสาร์ ขอหื้อเฮาถ้าฮับศีลเจ้า เหลือแถม 6 วัน ป้อแม่แก่เฒ่า เอาคนเดียวเจ้า ก่อนเข้าตี้นอนเจ้า ก่อนเฮาจะเข้าตี้นอน อาราธนาศีลเนาะ ก็คือถ้าหลับต๋ายนะ สมมุติว่า ถ้าหลับต๋ายคืนนั้น เฮาจะได้ศีลไปครบนะเจ้าเนาะ เพราะเฮายังบ่ได้ผิดศีลหยังสักอย่างนะเจ้า กำยองวันละกำนะเจ้า กำว่าเบิ่งเบยนะเจ้า ภาษาไทยแปลว่าเอียงไปเอียงมานะเจ้า แถมแถมกำนะ กำว่าจั๊บนะเจ้า ภาษาไทยแปลว่าพอดีเจ้า ไหว้สาเจ้า เบิ่งเบย เบิ่งเบย เบิ่งเบยนี่มันนึ่งวังเวงกั๋นนะ เออ เบิ่งเบย เบิ่งเบยนี่นะเนาะ ยินดีแม่น้อยเน้อ เอาโทรกั๋นเข้ามา 089 955 6506 เนี่ย รถเปิดสายเลยเน้อ เนาะ รถเปิดสายเลยศรัทธา เจริญปอน ไหว้สาครับ หลวงพ่อดี เออ น้องเบล น้องเบลมาแล้ว วันนี้ฟังอยู่เน้อ อ๋อ ฟังตั้งแต่ตี 1 แล้วเน้อ ลุง อ๋อ ดีแล้ว ดีแล้ว ครับ ดีก่า ดีก่า เป็นกำลังใจ เดี๋ยวจะไปการแล้วครับผม สายเข้านักๆ นะครับ สาธุ ครับ ไหว้สาครับ นี่ผู้สื่อข่าว เจริญปอน นมัสการจ้า จากดอยน้อยพัฒนา หนองหานสันทรายค่ะ อ๋อ ดอยน้อยพัฒนา จ้ะ หนองหาน สันทรายค่ะ ต หนองหาน สันทรายค่ะ ขอบคุณนะคะ ตี้อันประกาศให้ แต่ไม่ต้องประกาศชื่อนะคะ โมทนาบุญด้วยนะจ๊ะ เจริญปอนเด้อ ขอบคุณหลายๆ เด้อ ฟังอยู่ ฟัง 104 นะคะ ชัดเจนดีค่ะ โอ้ แน่นอน อัน 104 นี่ก็วัดฝายหินเนาะ ค่ะ นมัสการค่ะ เจริญปอน ขอบคุณ ขอบคุณ สาธุ สาธุ นะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง จั่งใดจ๊ะนี่ อ๋อ จ๋ำบ่ได้แล้วเนาะ แม่ศรีดอนเจ้า กูโตไปเสียงป้อยแล้วนี่เนาะ อันนี้เปิ้นมาเบานี่ แม่ศรีทอน เจ้า หนองโบเนาะ เจ้า หนองโบไชยปราการ กูเตือนมัน โอ้ เสียงเปิ้นป้อยเนาะ หนองโบไชยปราการ มันจะเป๋นหวัดนะเนี่ย เอ๊ะ ตุ๊ลุงก็อันจะได้ไปขอเปิ้นหลีเนี่ย ก้องแก้งก้องแก้งเนี่ย กำเนี่ย ตุ๊ลุงเซาะหาก็บ่ปะน่ะ ตุ๊น้อยมันแป๋งเนี่ยนะ มันดังอี้ มันควนหูเปิ้นน่ะ เกรงใจ๋เปิ้น มันสาย มันนั่น ถ้าว่าข้อความเข้ามันนั่น ก้องแก้งก้องแก้งเนี่ยนะ มันหมอนหูเปิ้น ฝนมีแล้วเนาะ แม่ศรีทอน มีแล้ว ไปนี่ก็เริ่มหนาวอะ มันไปค้ำเข่าเปิ้นนะ แต่ อันนั้นจ้ะ ดูบ่เท่าก็ เข้าแล้ว บ่ได้กินประจำ มันได้กินข้าวหนุ่งงาแล้ว ล ำ ข้าวใหม่ นั่นกะ ยินดีแม่ศรีทอนหลายๆ เน่อ เจ้า ไหว้สา บุตรก็โทรมาแถม แลงบึด แลงบึดเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่แดงบ่ เจ้า แม่แดง รัตนา เจ้า ฟังตั้งแต่เจ๊ามาตี 2 ไปแล้ว โอ้ ฟังเพลงไป โอ้ ตื่นเจ๊าดูไปกาดด้วยเนาะ เจ้า เจ้า ฟังตลอดเน่อ สาธุเน่อ เจ้า ไหว้สาเจ้า แม่แดงรัตนา ดอกตะล่อม เจ้าก็เอาขึ้นมาจะดีนะ ว่าจะเอากำบ่าเก่าของแม่แดงมาอู้ โอ้ มันอู้หางานแม่แดง แม่น้อยติดพันไปหน่อย เจริญปอน เอาไหว้สาตุ๊ลุง อ้าว ป้อบุญมี เมืองก๋าง มาแล้ว ครับ ป้อบุญมีสบายดีเนาะ ครับ สบายดีครับ โอ้ ดีกะ ดีกะ เสียงแหวน้อยๆ แหละ เสียงแหวน้อยๆ ไม่เคยมาหรอกวันนี้ โอ้ ว่า ที่ได้ส่งเสียงว่า จะไปโฮงงานหนักให้เน่อ ก่อยเยอะก่อยไป ไปนั่งมึน นั่งผ่องนอนผ่อง แล้วก็บอกกูแล้วกะ นั่น นั่นกะ โทษ โอ้ บอกนี่มันหนักจ้ะ หนักอยู่ แบบนี้ ก็เลยเอาแอวหน่อยนะ ครับ อ๋อ เป็นกำลังใจตุ๊ลุงเน่อ ยินดีป้อบุญมีหนักๆ เน่อ ครับ ก็ไหว้สา ไหว้สา สาธุ ป้อบุญมี เมืองก๋าง ไปตางตาดมื่นเนี่ยกะ เจริญปอน มาจากด่านเจ้า ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่มาแล้ว ยายพรตื่นเจ๊าแล้วกะ ฟังจริงเจ้าอะ อ๋อ ดีกะ ฟังเจ้าแล้วเนาะ ฟัง ฟัง ฮะ ยายพรหลับดีเหรอ ฮะ ฮะ ยายพรหลับดีเหรอ โทรศัพท์หน่วยเนี่ยมันฝนตก ฝนตกเด้อ มันคืนว่ามันตก ร้องวัวแดง เนี่ย มีหยังพ่องวะเนี่ย ยัง อันนี้เดี๋ยวธรรมะออกเลยนะ ว่าหมดเหรอ เนี่ยคือ เอาสแตนด์อินออกแล้วกัน ธรรมะคือศีลธรรมเนี่ย แม่นอะ ธรรมะคือพระธรรม ชี้นำจิต ธรรมะคือชีวิตที่ใฝ่หา ธรรมะคือสมาธิภาวนา ธรรมะคือศีลจริยา เมตตาธรรม จบแล้วเอ้ จบแล้วเอ้ เอาวันหน่อยเหรอ ของดีเหมือนกันเนี่ย อันนี้ของดีเหรอ เอาละ บึดมาจอบึดก่อน บึดเอาให้มันเด้อ บึดนะ บึดเอาหนักๆ ให้หน่อยนะ เจ้า โอ้ ยายพร ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่ บุตรเนี่ย หลวงป้อเปิ้นจะไปแอ่วหาเน่อ ไปเมื่อไหนเน่อ หลวงป้อมานิตเปิ้นจะไปหา อยู่ตางหมู่หิมก๋ำแปงนะ ยายพร เจริญปอน ไหว้สาเจ้า เออ แม่อยู่ไหน ดงกอยเหรอ ฮะ บ่อทองเจ้า ฮะ ห้วยบ่อทองเจ้า อ๋อ แม่จันทร์ฟองอะ แม่หยัง แม่ฟองคำ เออ ฟองคำ เจ้า แม่ฟองคำ ติ๊บแก้ว เจ้า ไหว้สาเจ้า ก็ฟังตึงวันนะเจ้า ห้วยบ่อทองเนาะ เจ้า เป๋นก๋ำลังใจ๋เจ้า เป๋นศรัทธาของตุ๊ปี้สมเพชรอะกั๋นนะเนาะ เจ้า ขอบคุณแม่ฟองคำเน่อ เจ้า แม่ฟองคำ ติ๊บแก้ว เปิ้นก็ฟังตลอด แม่ฟองคำนี่นะ เจริญปอน แถวไหว้สาเจ้าตุ๊ลุง แม่สายทองเนาะ ฟังก่อนสวดมนต์เนี่ยสะกดยาก เออ แม่สายทอง เออ ขอฝากก่อนสวดกะ ยังแม่อำพรเจ้า ก็สั้นๆ เนาะ อันขออนุญาตเด้อ ความดีไม่มีขาย ถ้าอยากได้ต้องทำเอง อยากได้ดีไม่ทำดีนั้นมีมาก ดีแต่อยากหากไม่ทำน่าขำหนอ อยากได้ดีต้องทำดี อย่ารีรอ ดีแต่ขอรอแต่ดีไม่มีเลย เกิดมาทั้งทีเอาดีให้ได้ จะตายทั้งทีขอฝากดีเอาไว้นะเจ้า ให้กำลังใจตุ๊ลุงนะเจ้า กราบไหว้สาเจ้า อ้าว ขอบคุณแม่สายทอง ตั๋วแทนปี้น้องห้วยกาน แม่สายทองถามดีๆ แต๊เน่อ อันเข้ากรรมวันตี้หยังแต๊ก่อไอ้นะ ตุ๊ลุงได้ประกาศไปตึงวันตึงวัน บ้านน้ำเพื่อพระ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพรเน่อ เออ ฟังอยู่ ฟังตั้งแต่เจ๊าแล้วเน่อเจ้า ติดต๋ามตลอดเน่อเจ้าตุ๊ลุง อ๋อ กราบไหว้สาเน่อเจ้า สาธุเจ้า ศิลาพรเนาะ ศิลาพร ขอบคุณแม่เน่อ แม่สุแก้วเนาะ แม่สุแก้ว ศิลาพรนะ อ้าว เจริญปอน ไหว้สาเจ้า กราบไหว้สาสาธุปี้เจ้า เออ แม่ไพ แม่ไพ นี่ จ๋ำติ๊งกั๋นได้ยังแค่หน่อยก่ะ เออ ไปเจียงใหม่นะตุ๊ปี้ อันเขาว่าอยู่ไหนน่ะ เขาอยู่พระบาทนี่เนาะ เจ้าเขาฟังตุ๊ลุงย้องนี่ ว่านี่เปิ้นลักฟังจะนักนี่ โอ้ อันน่ะ ดีก่ะ เพราะว่าเจ้าเขาอยู่ตี้อันโฮงพักแม่ปิง พวกเจ้าแม่ก้า เจ้าก็ปัดย้องแต่เขานี่ เขายืมเป๋นย้องเนี่ย โอ้ เขาเจ้าอยู่ปากทางนี่เนาะ เออ เปิ้นฟังรายก๋านตุ๊ลุงย้องกั๋นหมดว่าหั้น เขาบ่จ่างโทรอี้หว่า เออ ก็แม่ไพเป๋น เจ้า ตั๋วแทนกั๋นเนาะ เออ ตั๋วแทนคนตี๋ เจ้า อันตุ๊ปี้เอ้ย ฮะ อันตี้ไปแอ่วหาป้อพัดนะ แม่ต่อยจะเอาไปฝากอันตี้มหาประสิทธิ์เปิ้นจะไปว่ะ เออ ฮู้จักเปิ้นกะ ป้อพัดอะ ว้า ก็อยู่หลายเมืองมันก็ได้นี่ มหาประสิทธิ์อะ ก็บ่ใจ้ ก็เจ้าป้อพัดอะ แม่ต่อยฮู้จักกะ โอ้ ก็แม่พัดนี่เปิ้นเป๋นนั่น เดี๋ยวป้อพัดนี่เปิ้นติดต๋ามรายก๋านพระบาทเปิ้นเลย เออ เฮาก็บ่ฮู้ บ่ฮู้เปิ้นเนาะ แค่นั้น มหาประสิทธิ์จะเมือ จะเอาเสื้อผ้าไปฝากนี่ อ๋อ เออ ฝากของต้านมหากะ เนาะ เออ ฝากได้นะ ก็บ่เป๋นหยัง เออ อันก็ได้นะตุ๊ปี้เนาะ ได้ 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 บ่เป๋นปัญหาหยัง ได้ เออ ไหว้สาเจ้า สาธุ ตุ๊ปี้เจ้า สาธุ ขอบคุณแม่ต่อยเน่อ เจ้า เจ้า คุณยองก่อน ศาลาต่องเนี่ย ศาลาไม้นี่นะ เปิ้นเป๋นศาลาไม้โต ไอ้ต่องเนี่ยเปิ้นอยู่อันสังฆาน้อยป่ายาง ก็อู้ย้องเนี่ย โอ้โต้ ขายขนมเส้นตวย เจริญปอน ครับ นมัสการ โอ้ ครับ ไหว้สา ไหว้สา หลวงพ่อมานิต มาแล้ว เดี๋ยวกี้ก็ฟังอันแม่พอ อันแม่อำพรนั่นน่ะ ต้องหัวแดงสำหรับแปลงเจียงใหม่ อันแม่พร ตุ๊ลุงขอหลังไมค์กับตุ๊ลุงยองอย่าว่า ต๋อนนั้นแม่พรอายุ 18 ปี๋ นี้มัน 80 ป๋าย 70 ป๋าย คือว่าแม่พรอายุ 17 18 ขอมอบเพลงน้องพรนี่หื้อเน่อ แล้วเดี๋ยวนี้เฮาฮ้องแม่พรนะ เนี่ย มอบหื้อแม่พร แต่ว่าตุ๊ลุง ไล่หาเพลงของสดใส รุ่งโพธิ์ทอง กำเพลงน้องพรนี่เนาะ ฮักน้องพร แม่พรเน่อ ฟังแล้วมันเข้าท่าเนาะ เออ ฟังเข้าท่า ถามกำถ้าอยากมอบเพลงหื้อแม่น้อย กัดนัดแม่น้อยบุญยองอะ รักคนซื่อน้อยเนาะ ต๋ามเพลงนั้นเจ้าว่าอู้จี้กว่านะ มาตวย คือมันเข้าบรรยากาศให้ได้อู้ต่อเนื่อง ตุ๊ลุง บ้านตาก้อนี่อยู่อำเภอแม่สวย จังหวัดเจียงฮายเนาะ อ๋อ ตาก้อนี่นะ เออ ถ้าเอาไปนะ มันจะขึ้นเนินน้อยๆ แล้วมันจะมีสวนสักประมาณ 2,000 ไร่ ถ้าผมจ๋ำได้บ่ผิดนี่ เปิ้นจะเขียนป้ายตี้สวนสักนะ สวนสักสุดารักษ์นี่นะ เออ ประมาณนั้นน่ะ เพราะผมขึ้นตางนั้น โอ้ย แต่ก่อนเนาะ ขึ้นตรงนั้นบ่อย ขึ้นไปเนี่ย เพราะว่าต๋อนนั้นผมเป๋นเซลส์ของบริษัทใหญ่เนาะ ผมจะต้องขึ้นไปติดต่อลูกค้าร้านค้าใหญ่ๆ อะกะ นี่คือในอดีตกาลตี้ผ่านมา ตุ๊ลุงเป๋นศาลาอย่างพ่องก่อน ศาลาโต๊ะเก๊าก่ะ ฮะ ก็อยู่กำไม้ยื่นทุกคนอะ เก๊าอะ ศาลาเก๊าอยู่ไป อยู่ตางลุ่มอะเนาะ เนาะ อันนี้คือในชีวิตตี้ผ่านมาอย่างเดียวนี่ โอ้ แต่กี้ก็คนตี้ไปสงวนจื้อ อยู่ตี้อำเภอสันทราย ตำบลหนองหาน วัด อันเนี้ย บ้านน้อยๆ พัฒนาน่ะ เปิ้นสงวนจื้อ แต่ผมได้นี่ ผมมีละ อ๋อ 60 ป๋ายนะ เสียงหมดอะ เสียงป้อยนี่เนาะ โอ้ เออ ตุ๊ลุงครับ วัดฝายหินเฮาได้ถวายห้องสงฆ์ ถวายเสาอากาศทำกรรมอยู่ก่ะ เออ อากะ เออ บ่ได้ก๋ำหนดวันเด้อเนาะ เปิ้นตานห้องสงฆ์เปิ้นอยู่ แต่เป๋นประจ๋ำปี๋อะกะเนาะ เออ น่ะ วันโต้นตอนนั้นคนจะหลายครับ วันเนอะ ได้ไปฮ่วมบุญตึงท่านพระครู โอ้ อภิวัฒนวิกรม อาจ๋ารย์บรรยงเขาอยู่ ครับ ตึงทุกคน ตึงขึ้นสีขาวสีหยังหมู่นั่นเนาะ เฮาจะได้ไปจุมนุมตั้งไถ่ออกแรงให้ใครวันนั้นตุ๊ลุงเนาะ ครับ เออ ดีแล้ว เออ ดีก่ายก่ะตุ๊ลุง ดีก่า เรียกว่า ดีก่า แล้วมันยังคนไปสวนยังดีก่าอยู่ เฝ้าสวนฝรั่ง น้องเบล ลมปัด เปิ้นว่า เออ ลมปัดมา คน มื้อคืนเนี่ย คนเฝ้าสวนมันก็ฟังภาษาอังกฤษฮู้ห้อง ฮู้ห้องเนาะ ไปบอกว่าฝรั่งเจ้าของสวนลำไย ลำไยกูด ลำไยกูดแจ้งมานะ ฝรั่งยกนิ้วแล้ว เวรีกูด ไปบัวไปขอปัดโต้ กูดนึ่งเท่าไหร่ มันเมียบ่จ้างกับเมืองอะเนาะ ไปบอกเขาว่าลำไยกูด มันก็เวรีกูด อีกมามันเดือดอะเนาะ ฝรั่งอะเนาะ เวรีกูด ภาษาฝรั่งนะ อย่างตุ๊ลุงน่ะ ดีก่ายนะ ลำไยกูดว่าดีก่ายอยู่ เอาสามเพลง สามเพลงเนาะ ยามปากนะตุ๊ลุงเนาะ ก็เดี๋ยวอาจ๋ารย์นิพนธ์นิมนต์เนอะ เอาตรงนี้ ยายพร เมื่อกี้ยายพรบ่ได้ยินที เพราะว่าเกิดอู้สายตึงอันนะ ตังหนองหานอยู่ อันเดียว ต้านอาจ๋ารย์นิพนธ์นิมนต์เนอะ เปิ้นเป๋นคนโคราชนี่นะ โอ้ ดีแต๊ๆ วันไหนได้ไปปะอันตึงยายพรนี่นะเนาะ ยายพร ขอบคุณเนอะ ลุง ไหว้สานะครับ ต้านอาจ๋ารย์นิพนธ์นิมนต์นะครับ สาธุ หลวงพ่อมานิต เจริญปอน ครับ ฮัลโหล นมัสการครับผม อาจ๋ารย์นิพนธ์ ดีเนาะ ดีก่า ดีก่า เออ เดี๋ยวนี้ไปคบโยมพรเนาะ ลืมเมือลอกคนนี้ละเนาะ นี่ อ้าว ผมไปเลยแหละ ครับ ไม่อยู่แล้ว จะไปคบโยมพรก็ไปคบเถอะ ดีก่า พิการกายแต่ใจยังช่างสุดยอด แม้ตาบอดจิตสว่างพร่างไสว เรื่องพูดจานำวจีดีถมไป มองข้างในได้รู้ชอบประกอบการ เป็นดีเจเสียงสุดหล่อหนอโยมเบี้ยว เรื่องโดดเดี่ยวคงไม่มีและสิท่าน ชอบจังเลยเรื่องสำเนียงเสียงน้องวาน จึงประสานกำลังใจให้คุณโยม อีกหลายคนชนวิบากภาคความสุข โรคาทุกข์บุกชอกช้ำกระหน่ำโหม นอนติดเตียงอยู่เป็นปีฤดีตม ไม่ยอมล้มความตั้งใจใฝ่ในธรรม ตอนเช้าตรู่อีกตอนเย็นจัดเย็นรู้ ฟังพระครูอีกครูบาพาชุ่มฉ่ำ วิทยุเปิดเอาไว้ใจน้อมนำ คติธรรมช่วยสอนใจให้ใคร่ครวญ อันคนเราแม้เกิดมาต่างวาระ ดีชั่วจะนำวกวนปนปั่นป่วน ร้อนภายนอกเย็นภายใน ใจอย่ารวน ใช่อยากป่วนชวนให้คิดพินิจกัน การมีเกิด การมีแก่ การมีเจ็บ เหมือนหนามเหน็บเจ็บทั่วกาย ตายก็ผัน มันหมุนเปลี่ยนเวียนเวลามาประจัน ทุกๆ วันไม่เคยพ้นอันคนเรา ขอพระพุทธฉุดพระธรรมนำพระสงฆ์ ช่วยทำรงสถาพรชัยให้โยมเขา เรื่องทุกข์โศกโรคและภัยได้บางเบา ความสุขเข้า มาประสบ ครบทุกประการ สาธุ ให้คำจบนาฬิกาตี 5 กว่า ได้เวลาจะโผผินบินแล้วหนา 3 โมงเย็น ให้เอนหย่อนย้อนกลับมา ฟังวาจาสารธรรมยามแลงเอย เอวังก็มีด้วยประการฉะนี้ สาธุ นมัสการครับผม ขยาวไปหน่อยได้กำนี้นะ กระชับสักหน่อย มันกำกระชับสักหน่อย อันในเมืองฝางนี่ มันได้ยินแต่ ได้มาสักสายเหรอ แต่เมืองฝาง ฮะ ฮัลโหล นมัสการครับ โอ้ นาบุญเราขวัญไง ปอบุญศรีอะ ยานะ ครับผม ได้ยินเจ้าแล้วกะ มาละ มาละ ว่าไปกองหา เปิ้นฟังกั๋นตลอดอยู่ ใจ๋นี่ว่าวิทยุมันดังไงกะ ว่าโทรบ่ตันบ่ได้ครับ อ๋อ ป้อน้อยบุญปันก็หายแซบเนี่ย เปิ้นฟังกั๋นนักกั๋นหลายอยู่เน่อ บ่ว่าวังฝางก็จ้าง แม่อายก็จ้างเต๊อะ เปิ้นฟังกั๋นตลอดน่ะ แต่เปิ้นโทร มันโทรลำบากหน่อย สายมันแน่นนะครับ อ๋อ นั่นกะ เตื้อแม่ปานีเขากา หลังจากแม่สาวกา หายแซบหมด ว่า เอ๊ะ ว่าเปิ้นได้ยินไงกะ เปิ้นว่า โอ้ กั๋นป้อบุญศรีมาก็เข้าใจ๋ว่าดีแล้วเนาะ ได้ยินชัดเจนเนาะ ครับ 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 อีกอะ เป๋นก๋ำลังใจ๋หื้ออีกอะ เป๋นก๋ำลังใจ๋นะครับ เอา สาธุ สาธุ ครับผม ไหว้สา เจริญปอน อ้าว ขอบคุณหลายๆ เจริญปอน เจริญปอน โอ้ เข้ามาใหม่ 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 อ้าว เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุง โอ้ มาแล้ว ป้อน้อยบุญปัน ได้ยินตุ๊ลุงถามหาอยู่เนี่ย ก็นึกว่า เอ๊ะ มาสักสาย แต่ว่าเหมือนนั่นนี่ก็ ฟังหาตลอด ตั้งแต่บ่โทรบ่ได้ลูก อ๋อ ทีแรกว่าจะไปตวยท่านพระครู บ่ได้มากะ บ่ได้ไปสักกำ ป้อของอันสายลุงบ่ค่อยสบาย อ๋อ ก็อยู่แม่แตงปุ้น ก่อน เฮาก่อน ผ่อเปิ้นนึกกั๋นเนาะ แอ่วนิ้วแอ่วบ่ได้ก็ได้ลอ เอาไป เกิดว่ามีหยังขึ้นมาตลอด เดือดร้อน เออ ได้ไปเตื้ออีก มันตึงวันหน้าวันต๋า ตึงไปหากั๋นได้อยู่ ครับผม ครับผม ครับ ไหว้สาตุ๊ลุงเน่อ ขอบคุณป้อน้อยบุญปันนักๆ เน่อ ครับผม สาธุ เป๋นก๋ำลังใจ๋ตุ๊ลุงตลอดมาเน่อ สาธุ ป้อน้อยบุญปัน มโนคร เสาหินฝางเนาะ เสาหินตังศรีบัวบาน ลอโทรมาพ่องลอ เจริญปอน ตังศรีบัวบานก็อาจ๋ารย์เอกพล มูลโลก ตุ๊ลุงส่ง โสภณจิตโต แม่ทอง ว่าแม่ทองคำเขา ทิวงศ์คำ ฮัลโหล ติดแล้วเน่อ นมัสการเจ้า อ๋อ อันนี้บันทิมาแล้ว แม่สุภลักษณ์ ฟังตลอดนะเจ้า อ๋อ ดีกะ ชัดเจนดี สุภลักษณ์ สันพระเจ้าแดงเนาะ เจ้า เอ๊ะ เวียงยองเขาน่ะแม่ ฝนก็ได้ย่างแล้วเนาะ อากาศเย็น แม่ ด้วย ถ้าได้ย่างแล้วนะฝนน่ะ ถ้ามีอะ ก็ฝนย่างก่อนลมหนาวอะ หนาวนี่นะ ถ้าจะหยุดแต่ฝนก็มีนะ วันนั้นตก ตกหนัก ตกหลายอะ อ๋อ ตกหลายเนาะ เจ้า ไอ้แม่อำพรเขานี่ ไทยรัฐลูกหล่ากะ มันโทรมาแล้วเต๋อเนี่ย ได้ยินเลยอะ ห้วยโมง ห้วยโมงอะ ตังแม่สุพรรณ มงคลพันธ์กะเนี่ย พันธ์มงคลกะ ปุ้นแถมไอ้เวง ไอ้ลื่อโลงเขาเนี่ย โอ้ หลายกะเนาะ หลาย น้องบรรเลงเขากะ หลายคน หลายอยู่ ขอบคุณเน่อแม่สุภลักษณ์เน่อ เจ้า ก๋านงานก็ยังแควนไปแล้วเนาะ ยังแควนว่าพ่องอ๋อ ต๋อนนี้ไปก็เข้าประเพณีอะกับเนี่ย ต๋อนนี้ไปก่อนเนาะ ติดธรรมโลงพ่องก้าเอกอะ ตั้งธรรมโลงพ่อง นั่นกะ ฟังไปติ๊กๆ เน่อแม่ สาธุ เจ้า สาธุ ขอบคุณก๋ำลังใจ๋นะเจ้า โอ้ ขอบคุณหลายๆ ไหว้สาเจ้า บ้านธิก็มาแล้ว เมืองฝางก็มาแล้ว ลำปางโลเจหม เจริญปอน เอาไหว้สาเจ้า แจ่งหัวลิน แจ่งหัวลินเนาะ แม่จันทร์ศรี เจ้า แม่จันทร์ศรี ฟังแต่เจ้าแล้วนะเจ้า แจ่งหัวลิน ยินดีนะแม่เน่อ สาธุ อ้าว เข้ามาเลยๆ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อันนี้ก็แม่พันธุ์เนี่ยกั๋นนะเนาะ เจ้า แม่นละเจ้า แม่พันธุ์ แต่ว่าจะฟังตุ๊ลุงตั้งแต่ลุงนั้นนี่ออกใหม่ๆ แล้วเจ้า โอ้ ฟังเพลงอยู่ก็ ได้ บ้านหยังก่อแม่พันธุ์ ลืมไปละ บ้านหยังก่อ เจ้า บ้านแม่พันธุ์ บ้านหยังก่อ ป่าบงเวียง เจ้า ป่าบง แต่ป่าบงเวียง เจ้า เมืองฝาง ฟังเจ้าแล้วเนาะ วันนี้ไปตางใดก้า วันนี้บ่ไปตางใดเจ้า วันนี้ก็อยู่บ้านก่อนนะ ดีละ ดีละ ขอบคุณแม่พันธุ์หลายๆ เน่อ เจ้า เจ้า ไหว้สาเจ้า สาธุ สาธุ แม่พันธุ์ แม่พันธุ์ ป่าบงฝาง ครับ ฮะ ครับ ท่าน ตางใดจ๊ะ ครับ บ้านโฮงโง่ครับ โฮงโง่อะ โฮงโง่ โฮงโง่ บ้านหลวงครับ ไอ้รุจิสมบัติใจ้ก้า บ่ใจ้ครับ บ่ใจ้ครับ เปื้อน เปื้อน นี่ปี้ไหนนะ นี่ บ้านนี้ ฮะ อยู่เนี่ย ปากกอนนะครับ ไอ้ปากกอนนี่เนาะ ครับ ครับ โอ้ ครับ ไอ้ปากกอน โอ้ ตุ๊ลุงสบายดีเนาะ ต๋ามอัตภาพน่ะกะ บอกมันเจ็บ มันเจ็บ มันไข้เนี่ย มันไข้มันเหนื่อยนะ บ้านโฮงโง่เนาะ โฮงโง่ ครับ ผมว่า น้ำบ่อหลวง 103 ครับ 103 ฮะ คนขึ้น 103 นะครับ ขึ้น 103 นะ ฟังขึ้น 103 เนาะ ครับ น้ำบ่อหลวง โอ้ ดีกะ โอ้ ฟังตึงวันเนาะ เดี๋ยวลูกฮะ ครับ ฟังตึงวันครับ มันโทรมา โทรมาพร้อมกั๋นนะ เบี้ยมแรงเปิ้นก็โทรแถม ครับ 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 โอ้ ขอบคุณครับ อ้ายเน่อ ครับ อ้ายปากรเนาะ โฮงโง่ สาธุ ครับ โอ้ อันนี้ได้แฟนรายก๋านใหม่มาได้นี่นะ เปิ้นลำแต่โทรมาสักเตื้อนะ ขอบคุณหลายๆ เนาะ เจริญปอน เจ้า แม่อยู่ไหน สายแม่ย้อยเจ้า แม่ทาเจ้า แม่ทา มาทำแล้ว แม่ทาสันทรายแม่ย้อยเนาะ ทาแม่ย้อย แม่ทา แม่ย้อยสันทรายนะ สันทรายแม่ย้อย สันทรายแม่ย้อย เตียงนั่นแหละ นั่นกะ จ๋ำได้อยู่ 83 ปี๋อะเนาะ แม่เนาะ เจ้า ฟังวันเมื่อตี 2 รอบนี้น่ะ ได้ฟังหมดอะ กู้อย่างอะ ข่าวหำก็ได้ฟัง กลอนก็ได้ฟังเน่อ วันนี้มากลอน อาจ๋ารย์นิพนธ์ กลอน แม่สายทอง ฮะ ฟังไปติ๊กๆ ก่อนนะ ก็เดี๋ยวก็ฟังพระครูนั่นก่อนเน่อแม่เน่อ ยินดีหลายๆ เน่อ เป๋นก๋ำลังใจ๋ ฮะ ธรรมะธรรมโมนะ เป๋นตี้เปิ้ง แม่นอะ เอาวิทยุเป๋นกู้อะนะเน่อ พูกก็ต้องไหว้พระรับศีลหั้นเนาะ เอาวัดเป๋นบ้านในกั๋นเนาะ เจ้า สาธุ ยินดีแม่ทาเน่อ อุ้ยทา อุ้ยทา เจ้า เจ้า 83 ปี๋ เจ้า โอ้ เจ้า เจ้า ขอบคุณหลายๆ อุ้ยทา อุ้ยทา 83 ปี๋ เจริญปอน ไหว้สาเจ้า แม่อยู่ไหน สันขวาง อยู่เสียงอี้ หลวงโอนน่ะ หลวงโอนมันได้แซมเน่อ หลวงโอนมันได้แซม มันมีแซม มันมีหลาน มันได้แซม ไอ้ได้ยินกำจ๋มกำแจ๋งก็เลี้ยงคนเฒ่าเอ้ย มันมีหลานเที่ยว มันมีหลานจ๋มหลานแซมเนาะ อยู่คนเดียวสบาย หันเฮือนหลวงโอนอันนี้อยู่ใก้ๆ กับอันเฮือนแม่ป้าตุ๋ยอะเนาะ อยู่ตรงข้ามกั๋นเนาะ อยู่หลัง แล้วก็แม่ป้าตุ๋ยหั้นละ แม่บ้านป้าตุ๋ยหั้นละ ป้าตุ๋ยไส้อั่วป้าตุ๋ยอะ เจ้า หันหลวงโอนหนังฮะ คนเมื่อแล้วนี่ก๋ายไปหัน หันหลวงโอนหนังเฮือนน่ะ นั่นน่ะ ก๋ายมันก้ำตะแวไปกิ๋นน้ำหั้นน่ะเนาะ เจ้า ตะแวไปอุ้มแม่ หลวงโอนแต่งกลอนจ๋างเหรอ อย่างนั้นแม่พร อย่างนั้นตุ๊ปีนิพนธ์เขาเนี่ย เจ้า เจ้า แต่งกลอนจ๋างเหรอ จ๋างเนาะ ไหว้สาเจ้า อ๋อ ขอบคุณ ขอบคุณหลวงโอนเน่อ อยู่ดีมีสุข เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้ ป้อเล้งบุญตันมาแล้ว โอ้ เต็งทำไมเจ้าลุง สายมันนักแต๊ ป้อบุญตันป่าไร่ เจดีย์สามยอด มาแล้ว มาเอี่ยวหาอยู่เน่อ มาแล้ว มาเอี่ยวหาแล้ว ปวดตัว มาฟังซอแม่จันติ๊บจะซออะ วันตี้ 8 นี่นะ ฮะ แม่จันติ๊บหมดน่ะ ต๋าวังต๋านหมดน่ะ เหลือละ มีซอ ปี ก็มีซอกะ ก็จะขอเปิ้นซอสักบทสองบทน่ะ นับว่าเป๋นนาบุญนาหลังอะ นับว่าเป๋นนาบุญนาเก่า บุญตี้แก้วตี้กิ๋นฮ่วมตาน แหมได้ทำบุญนาร่วมจัด ได้ตักบาตรนาร่วมขานมาเน่อ แม่จันติ๊บ แม่จันติ๊บจังซอ นั่นกะ แม่ครูแสงเอ๋ยเขาก็มาเนาะ ก็หมู่เฮาก็ม่วนเหมือนกั๋นเหรอ อ้ากะ ต้อมดิ ป่าไร่ เจดีย์สามยอด ไหว้สาตุ๊ลุงเน่อ โอ้ ขอบคุณหลายๆ เน่อ สาธุ ป้อบุญตัน ป้อบุญตัน มันใค่โฮ้ยก็ดีใจ๋แล้วเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้ โอ้ เจ้าโฮมตึ้มโพกำแล้วลูก นั่นกะ อันนี้แม่ต๋า แม่หยัง แม่ต๋า อันนี้ ฟังอยู่เน่อ แม่หยัง แม่บุญพินนะ แม่ต๋า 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 แม่ต๋าใน เจ้า ไม่ใช่ก็ได้ยินก็เตรียมได้ตันฝืน นั่นกะ เดี๋ยวนี้ได้ยินแล้วเหรอ แจ้โฮม ก๋ำลังใจ๋เน่อตุ๊ลุง โอ้ ขอบคุณหลายๆ เน่อแม่ ครับ ไหว้สาเจ้า สาธุ เอาแถมสายนึ่ง เอาเนาะ แถมสายนึ่ง แถมเบิ้นแลงก็มาฟังกั๋นแถมเน่อ โทรมาแถม แลงดูตางเน่อ เอายาว เอามึนพอก็ได้นะ เจริญปอน นมัสการครับผม ตังใดจ๊ะ เพื่อนน้องเบลมาแล้วครับ ไอ้กบอะ น้องกบเนาะ เพื่อนน้องเบลครับ นี่ เพื่อนน้องเบล น้องกบกะ ครับผม ถูกต้องแล้วครับผม เพื่อนน้องเบล นะครับผม น้องเบลประจักษ์นะ มีความสุขเน่อครับผม บ่ค่อยมีโอกาสได้หาตุ๊ลุงเลยเนาะ ครับผม โทรมาพ้องกา เป๋นหยังอะเนาะ ครับ ครับผม ครับ แต่ก็ฟังประจ๋ำอยู่เน่อครับผม โอ้ ขอบคุณหลายๆ เน่อ เนาะ ครับ สาธุ นมัสการเน่อครับผม เจริญปอน ไอ้กบ แม่นอะ ไอ้กบมาเป๋นเบอร์สุดท้ายพอดีเนาะ ลูกหล้าโคฮอม แลงเบิ้นมาแถมเน่อ แลงเบิ้นโทรมาแถมใหม่ ปากั๋นตี้ว่าใผโทรบ่ติดน่ะ แลงเบิ้นก็โทรมาเน่อ เดี๋ยวนี้จบเวลาตุ๊ลุงไปแล้วนี่เนาะ ตุ๊ลุงก็จะไปนึ่งข้าวตะจ๊อผักปังนะ ขอทวนสายก่อน สายนึ่งแม่น้อยกาดนัดเน่อ สายตี้สองน้องเบล สายตี้สามก็ดอยน้อยพัฒนา ตำบลหนองหาน อำเภอสันทราย สายตี้สี่ก็แม่ศรีทร หนองบัวไชยปราการ สายตี้ห้าก็แม่แดงรัตนา นะ ดอกตะล่อม สายตี้หกก็ป้อบุญมี เมืองก๋าง สายตี้เจ็ดก็ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ เปิ้นมาเล่าก่อนเนาะ สายตี้แปดก็แม่ฟองคำ ติ๊บแก้ว บ้านห้วยบ่อทอง สายตี้เก้าก็แม่สายทอง ธัญญาแก้ว สายตี้ 10 ก็แม่สุแก้ว ศรีลาภรณ์ ตั๋วแทนปี้น้องศรีเต สายตี้ 11 ก็แม่ไพ แม่ต้อยเนาะ บ้านหวาย สายตี้ 12 หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ สายตี้ 13 อาจ๋ารย์นิพนธ์ คนโคราช คนโคราช จะได้ขออันอาจ๋ารย์นิพนธ์แต่งก้อนลายหน่อยนะ แต่งก้อนลายหื้อกำเนาะ แต่งก้อนลายอะ แล้วก็สายตี้ 14 ป้อบุญศรี ญาณะ แม่อายนะ แม่อายฝาง สายตี้ 15 ก็ป้อน้อยบุญปั๋น มโนคร เสาหิน ฝางเน่อ ขอบคุณป้อน้อย สายตี้ 16 ก็แม่สุภาลักษณ์ บ้านพันพระเจ้าแดงนะ สันพระเจ้าแดง สายตี้ 17 ก็แม่จันทร์ศรี แจ่งหัวลินเนาะ สายตี้ เมืองฝางเนาะ สายตี้ 18 ก็แม่พัน ป่าบงเวงเนาะ เวงฝางปู้นนะ สายตี้ 19 ก็อ้ายปากรเนาะ โฮงโง บ้านน้ำบ่อหลวงโฮงโงปู้นนะ บ้านโฮงโงเนาะ เปิ้นฟังตลอด ก็โทรมาต๋ามเรื่องบึ้นนะ อันนี้รายใหม่เฮาดอก ลูกค้ารายใหม่ คุณผู้ฟังรายใหม่ สายตี้ 20 แม่ทา สันทราย แม่ย้อย น้าอุ้ยทาเนี่ย 83 ปี๋ เปิ้นติดต่างติดเต็ง ขอเป๋นก๋ำลังใจ๋หื้อเนาะ สายตี้ 21 แม่อ้วน กิติลังกา สันขวาง สายตี้ 22 ป้อเลี้ยงบุญตัน ป่าไร่ เจดีย์สามยอด สายตี้ 23 แม่ตันในแจ้ห่ม เนี่ย สายสุดท้าย ลูกหล้าครูฮอม น้องกบนะ เปิ้นน้องเบล โด มีอยู่ 23 24 สายตวยกั๋นเนาะ เอา ตุ๊ลุงก็ใจ๊เวลามาก็ปอสมควร ก็จะขอนำรายก๋านจากลาศรัทธาไปก่อนเนาะ แล้วก็แลงบึกก็มาปะกั๋นแหมเนาะ แลงบึกก็ตุ๊ตาง แลงบึกนี่คนฟังปอหลายเหมือนกั๋นนะ ตุ๊ตาง ตึงภาคชั่วโมงแรก ชั่วโมงตี้สอง ตุ๊ตางโทรกั๋นเนาะ ตุ๊ลุงได้เสาะหาธรรมมาเตสน์ก้าอีกอะเนาะ เป๋นกู้เป๋นกิม พูกนี้เป๋นอันกิจกรรมเนาะ กิจกรรมไหว้พระฮับศีล โยงข้าวบาตรก้า โยงข้าวพระเจ้านะ ไหว้พระฮับศีลกั๋นเนาะ สุมาขันแก้วตังสามก้าเนาะ ขอบคุณเจ้าของสถานีทุกช่องตวย แล้วก็ขอบคุณเจ้าหน้าตี้ดีเจ ขอบคุณต้านผู้ฟังตังหลายทุกท่าน ตลอดเถิงครูบาอาจ๋ารย์ไหว้สาบารมีธรรมตี้เปิ้นฟังกั๋นเนาะ อู้ผิดพลาดประก๋านใดขอสุมาอภัยกับเจ้าปี้นายน้องศรัทธานาบุญตวยเนาะ ลาไปก่อนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง